މިއީ ހުރިހާ އުމުރެއްގެ މީހުން ބަލަން އެކަށީގެންވާ ގޮތަށް އުފައްދާފައިވާ ޕްރޮގްރާމެއް. 52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ކާމިޔާބުގެ 52 ހަފްތާ މި ޚާއްޞަ ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމަކީ އަޅުމެން ސަރުކާރަށް އެއް އަހަރު ފުރުމާ ގުޅިގެން، ޚާއްޞަކޮށް ރައްޔިތުންނާ ގުޅުންހުރި މުހިއްމު ސިޔާސަތުތައް ތަންފީޒު ކުރުމާ، ރައްޔިތުންނާ ގުޅުންހުރި އެކި ދާއިރާތަކުން ސަރުކާރުން މިވީ 52 ހަފްތާގެ ތެރޭގަ ކުރައްވާފައިވާ މުހިއްމު މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތުތައް ތަފްސީލީ ނަޒަރަކުން ގެނެސްދިނުމަށްޓަކާ އަޅުމެން ގެނެސްދޭ ޚާއްޞަ ޕްރޮގްރާމެއް. އެގޮތުން މިފަހަރުގެ މި ޕްރޮގްރާމާއެކީގަ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު މުޙައްމަދު ރިޟްވާން. އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ނޮވެމްބަރު މަހުގެ 17 ވަނަ ދުވަހުން ފެށިގެން މި މަހުގެ ނިޔަލަށް ހަމަ ކޮންމެ ރެޔަކުވެސް އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް ސަރުކާރުގެ ކާމިޔާބީ އެކި ދާއިރާތަކުން ފާހަގަކޮށްލެވޭ މުހިއްމު މައުލޫމާތުތައް ގެނެސްދޭން މަސައްކަތް ކުރަމުން ދާއިރު، މިފަހަރުގެ މި ޕްރޮގްރާމް އަޅުމެން މައިގަނޑު ގޮތެއްގަ މި އަމާޒުކޮށްލަނީ ތައުލީމީ ވުޒާރާއިން ފާއިތުވި 52 ހަފްތާގެ ތެރޭގަ ކުރައްވާފައިވާ މުހިއްމު މަސައްކަތްތަކާ، އަދި ރައްޔިތުންނާ ގުޅުންހުރި ތައުލީމީ ސިޔާސަތު ތަންފީޒު ކުރެއްވުމުގަ ހޯއްދަވާފައިވާ ކުރިއެރުންތަކާ ގުޅޭގޮތުން. އަޅުމެންނާ އެކީގަ މި މައުލޫމާތުތައް ދެއްވުމަށްޓަކާ ތައުލީމީ ވުޒާރާގެ ފަރާތުން ދެ ބޭފުޅަކު އަޅުގަނޑާ އެކީގަ ބައިވެރިވެވަޑައިގަންނަވާ. އެހެންނަމަވެސް، މެހެމާނުންގެ ބަޔަށް ޖެހުމުގެ ކުރިއަށް އަޅުމެން އެންމެ ފުރަތަމަ ބަލާލަނީ ތައުލީމީ ވުޒާރާއިން ފާއިތުވި ދެ ހަފްތާގަ ކުރައްވާފައިވާ މުހިއްމު މަސައްކަތްތަކާ ކާމިޔާބީތަކުގެ މައްޗަށް ބަލާލާ ތައްޔާރުކޮށްފައިވާ ކުޑަ ރިޕޯޓަކަށް. ސްކޫލްތަކުގެ މާހައުލަކީ އުނގެނުމަށް ފަހި، ހިތްގައިމު، އުފާވެރި އަދި ފިނި މާހައުލަކަށް ހެދުމަށްޓަކާ، ކޮމިއުނިޓީގެ ބައިވެރިވުމާއެކު ސަރުކާރުގެ ހުރިހާ ސްކޫލެއް އޭސީ ކުރުމުގެ ކޫލް ސްކޫލް ޕްރޮޖެކްޓް ވަނީ ފެށިފަ. ދިވެހިރާއްޖޭގަ ދެވޭ ތައުލީމްގެ ފެންވަރު މަތިކުރުމަށްޓަކާ ފާއިތުވެދިޔަ އެއް އަހަރު ދުވަހުގެ ތެރޭގަ ވަނީ މުހިއްމު ގިނަ މަސައްކަތްތަކެއް ކުރެވިފަ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ރިޔާސީ ވައުދުފުޅާ އެއްގޮތަށް، ދިރާސީ އަހަރު ކުރީގަ އޮތް ގޮތަށް ޖަނަވަރީގަ ކިޔެވުން ފަށާ ގޮތަށް ހަމަޖެއްސުމަކީ، ފާއިތުވެދިޔަ އެއް އަހަރު ތެރޭގަ ނިންމުނު މުހިއްމު ނިންމުމެއް. ފަސް ސެމިސްޓަރަކަށް ބަހާލައިގެން ގެނެވޭ މި ބަދަލުގެ ސަބަބުން، ދިވެހިރާއްޖޭގެ ފިސްކަލް އަހަރާ ދިރާސީ އަހަރު އެލައިން ކުރެވި، އޭގެ މަންފާ ސްކޫލް ހިންގުމުގެ ނިޒާމަށް ލިބިގެންދާނެ. އަދި މީގެ ސަބަބުން ދަރިވަރުންނަށް ގެއްލުނު 6 މަސް ދުވަސް އަނބުރާ ލިބިގެންދާނެ. ރާއްޖޭން ބޭރުގަ ދިރިއުޅޭ ދިވެހި ކުދިންނަށް ދިވެހި ބަސް ދަސްކޮށްދިނުމަށް ރިވެލި ޕްރޮގްރާމް ފަށާ، ސިންގަޕޯ، ޔޫއޭއީ، މެލޭޝިޔާ އަދި އޮސްޓްރޭލިޔާގަ މިހާރު ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. މުޅިން އަލަށް ހުކުރު ދުވަހު ސްކޫލްތަކުގަ ހަރަކާތްތައް ނުހިންގުމަށް އަންގާ އެކަން ތަންފީޒު ކުރަން ފެށުނު. އަދި ސްކޫލްތަކުން ބޭނުންކުރާ ވައިބަ ގްރޫޕްތަކާ ތަރުތީބެއް ނެތި ހިންގާ އިތުރު ހަރަކާތްތައް މަދުކުރެވިފަވާނެ. ހަމަ މިއާއެކު މިނިސްޓްރީގެ މެންޓަލް ހެލްތް ހެލްޕްލައިން 1484ގެ ޚިދްމަތް ޓީޗަރުންނަށް ލިބޭނެ ގޮތް ވަނީ ފަހިކޮށްދީފަ. ތައުލީމީ ދާއިރާގަ މަސައްކަތްކުރައްވާ ފަރާތްތަކުގެ ފަންނީ ހުނަރުތައް އިތުރުކުރުމަށްޓަކާ ޕްރިންސިޕަލް މެންޓަރޝިޕް ޕްރޮގްރާމެއް ވަނީ ފަށާފަ. މިއީ ސްކޫލްތަކާ އަލަށް ގުޅިވަޑައިގަންނަވާ ޕްރިންސިޕަލުންނަށް ތަޖުރިބާ ހުރި ޕްރިންސިޕަލަކާއެކު މަސައްކަތްކުރުމުގެ ފުރުސަތު ދިނުމަށްޓަކާ ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. މިއާއެކު ސްކޫލްތަކުގެ އިސްވެރިންނަށް ލީޑަރޝިޕް ތަމްރީން ޕްރޮގްރާމްތައް ހިންގުނު. އަދި ޓްރެއިނިން އޮފް ޓްރެއިނަރސް ވޯކްޝޮޕްތަކާ އާލީ އައިޑެންޓިފިކޭޝަން ސްކްރީނިން ޓޫލަށް އަހުލުވެރިކުރުވުމާ، އުނގެނުމުގަ ޚާއްޞަ އެހީއަށް ބޭނުންވާ ދަރިވަރުންނަށް އުނގަންނާދޭނެ ގޮތުގެ ތަމްރީން ޕްރޮގްރާމް ހިންގިފަވޭ. އަދި ހަނގާކުރުން ހުއްޓުވުމަށް ކުރާ މަސައްކަތުގަ 1104 މުދައްރިސުން ވަނީ ތަމްރީން ކުރެވިފަ. މީގެ އިތުރުން ތައުލީމީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް ޚާއްޞަކޮށް ހަތްވަނަ އިންޓަނޭޝަނަލް ޓީޗާސް ކޮންފަރެންސް ބޭއްވުނު. އާދެ، ކާމިޔާބުގެ 52 ހަފްތާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ދެވަނަ ފަހަރު މަރުޙަބާ ދަންނަވަން. ފެށުމުގައި ވެސް އަޅުގަނޑު ފާހަގަކުރި ފަދައިން މި ފަހަރުގެ މި ޕްރޮގްރާމް އަޅުގަނޑު މައިގަނޑު ގޮތެއްގަ މި އަމާޒުކޮށްލަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރަށް އެއް އަހަރު ފުރުމާ ގުޅިގެން އަޅުގަނޑުމެން މި ސިލްސިލާ ގޮތެއްގަ ގެނެސްދޭ ޕްރޮގްރާމްތަކުގެ ތެރެއިން ތަޢުލީމީ ވުޒާރާ މި ކުރައްވާފައިވާ މުހިއްމު މަސައްކަތްތަކާ ހޯދާފައިވާ ކާމިޔާބީތަކަށް މި ފަހަރުގެ މި ޕްރޮގްރާމް އަޅުގަނޑުމެން މައިގަނޑު ގޮތެއްގަ މި އަމާޒުކޮށްލަނީ. ތަޢާރަފްގަ ހަމަ މި ދާއިރާއިން ކުރެވުނު ބައެއް މުހިއްމު މަސައްކަތްތައް ހިމެނޭ އުސްވަލުތަކެއް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދީފިން. މިހާ ހިސާބުން އަޅުގަނޑުމެން ހަމަ މިކަމާ ގުޅޭ އިތުރު މަޢުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެންނާ އެކީގަ ސްޓޫޑިއޯގަ މިވަގުތު އެޑިއުކޭޝަން މިނިސްޓްރީ ނުވަތަ ތަޢުލީމީ ވުޒާރާގެ ފަރާތުން ދެ ބޭފުޅަކު އެބަ އިންނެވި. އެގޮތުން އަޅުގަނޑާ އެންމެ ގާތުން މި އިންނެވީ މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އެޑިއުކޭޝަން ޑޮކްޓަރ އަޙްމަދު މުޙައްމަދު. ދެން އަޅުގަނޑާ އެކީގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އެޑިއުކޭޝަން ޙުސައިން ސަޢީދު މުޙައްމަދު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ދެ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް. ފުރަތަމަ ކަމަކަށް ވެސް ހަމަ އަޅުގަނޑުމެންގެ ޓީމުގެ ފަރާތުން މި ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ހުސްކޮށްދެއްވީތީ ދެ ބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވަން އިނގޭތޯ. އާދެ، އަޅުގަނޑުމެން މި ފާހަގަކުރަމުން ދަނީ އެ ސަރުކާރުގެ ކާމިޔާބު ފުރަތަމަ 52 ހަފްތާ ކަމަށް ވުމާއެކީގަ ހަމަ ތި ދެ ބޭފުޅުންނަށާ ތަޢުލީމީ ވުޒާރާއަށް ވެސް ހަމަ ޖުމްލަ ގޮތެއްގަ މި މުބާރަކްބާދީ އަރިސްކުރަން އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މި ޚާއްޞަކޮށް ތަޢުލީމީ ސިޔާސަތުތަކަށް ޖެހިލުމުގެ ކުރިން ހަމަ ޖުމްލަ ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި މުހިއްމު ސިޔާސަތުތަކާ އެމަނިކުފާނުގެ މެނިފެސްޓޯއަށް ބަލާލާއިރު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. އަދި އެމަނިކުފާނު އެކި ޕްލެޓްފޯމްތަކުގަ ދައްކަވާފައި ހުރި ވާހަކަތަކަށް ބަލާލާއިރު ހަމަ ގައުމު ބިނާކުރުމުގަ މައިގަނޑު ދެ ދާއިރާއަކަށް އެމަނިކުފާނުގެ މި ވިސްނުން ހުރިކަން. މީގެ ތެރޭގަ އުމްރާނީ ތަރައްގީއަށް ނުވަތަ އިންފްރާސްޓްރަކްޗަރަލީ މި ޑިވެލޮޕްމަންޓޭ މި ބުނާ ތަރައްގީ ގެނައުމަށް މި ކުރެވޭ މަސައްކަތްތަކާ އެކުއެކީގަ އިންސާނީ ވަސީލަތް އިންސާނުން ބިނާކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތައް އެއީ ހަމަ ޚާއްޞަ އިސްކަމެއް ދެއްވާނެ ދާއިރާގެ ގޮތުގަ ވަނީ ފާހަގަކުރައްވާފަ. ތަޢުލީމީ ވުޒާރާއިން މި ކުރައްވާފައިވާ މުހިއްމު މަސައްކަތްތަކަށް ވަކިވަކިން ޖެހިލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ޖުމްލަ ގޮތެއްގަ އަހާލާ ހިތްވޭ މިގޮތަށް މި ފުރުޞަތު ލިބުނީމަ. ޖުމްލަ ގޮތެއްގަ ޚާއްޞަކޮށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ތަޢުލީމީ ސިޔާސަތުތައް ކިހިނެއްތޯ ސިފަކުރައްވާނީ އަދި މި ކުރެވުނު މުހިއްމު މަސައްކަތްތައް ޖުމްލަ ގޮތެއްގަ ކިހިނެއްތޯ ފާހަގަކުރައްވާނީ؟ ޝުކުރިއްޔާ. މި އެންމެ ފުރަތަމަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުގެ ވޭތުވެ މިދިޔަ 52 ހަފްތާ އެއް އަހަރު ދުވަހުގެ ތެރޭގަ ހަގީގަތުގަ ތަޢުލީމީ ދާއިރާއިން މިވަނީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިފަ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ތަޞައްވުރާ އަދި އަޅުގަނޑުމެންގެ ތަޢުލީމީ ވަޒީރުގެ އިރުޝާދާ އެކު މުޅި ތަޢުލީމީ ވުޒާރާގެ ޓީމުގެ ފަރާތުން ކުރެވުނު މަސައްކަތްތައް އަޅުގަނޑުމެން ތަރުތީބުކޮށް ލިސްޓުކޮށްލާނަމަ ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރެވިގެން ގޮއްސި. ޖުމްލަ ގޮތެއްގަ މި ފަހުގެ ތާރީހެއްގަ އަޅުގަނޑުމެން ސަރުކާރެއްގެ ފުރަތަމަ އަހަރަށް ބަލާއިރު، އަޅުގަނޑު ދަންނަވާނީ މީ ހަމަ ފާހަގަކޮށްލެވޭވަރުގެ ބޮޑު ކާމިޔާބީއެކޭ. އަޅުގަނޑުމެން ވަކިވަކި ކަންތައްތަކަށް ބަލާލާއިރު، އެއްކަމަކަށް ހަމަ ފާހަގަކޮށްލަން ޖެހޭނެ އެންމެ ބޮޑު ތަޢުލީމީ ސިޔާސަތާ ގުޅުން ހުރި ބަދަލެއްގެ ގޮތުގަ ފެނިގެން މިދިޔައީ ދިރާސީ އަހަރަށް މި ގެނެވުނު ބަދަލު. މީ ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ އިންތިހާބު ތެރޭގަވެސް ވައުދުވެވަޑައިގެންފައި އެއް ވައުދުފުޅު. މި ވައުދުފުޅު ތަންފީޒު ކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ހަމަ ވަރަށް ކުރީކޮޅު ފެށިގެން ކުރިއަށް މިދިޔައީ. ދެންމެ ރިޕޯޓުން ވެސް ފާހަގަ ކުރެވުނު ފަދައިން ދިރާސީ އަހަރު ގެނެވޭ މި ބަދަލުގެ ޓްރާންސިޝަން ޕީރިއަޑް މިވަނީ ފަސް ޓާމަކަށް ބަހާލެވިގެން ތަރުތީބު ކުރެވިފަ. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންނަށް މި ބަދަލުގެ ތެރެއިން ޓްރާންސިޝަން ޕީރިއަޑު ނިމިގެން ދާއިރު، އަޅުގަނޑުމެންނަށް 2026 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހުގެ ތެރޭގަ މި ބަދަލު އެއްކޮށް ތަންފީޒު ކުރެވި އަދި ޖެނުއަރީ މަހުގެ ތެރޭގަ ދިރާސީ އަހަރު ފެށިގެން އެބަދޭ. އަދި މީގެ އިތުރަށްވެސް އަޅުގަނޑުމެން ބަލާލާއިރު، ޖުމްލަ ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ މެނިފެސްޓޯގަ ތަޢުލީމީ ވުޒާރާޔާ ގުޅުންހުރި ތަފާތު އެކި ވައުދުތަކަށް ބަލާލާއިރު، އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭނެ ތަޢުލީމީ ވުޒާރާޔާ ގުޅުންހުރި 50 އިންސައްތައާ ގާތްކުރާ އަދަދެއްގެ އެމަނިކުފާނުގެ ވައުދުފުޅުތައް މިވަނީ އަޅުގަނޑުމެންނަށް ފުއްދިފަ. އެއް އަހަރު ދުވަހުގެ ތެރޭގަ މީ ހަގީގަތުގަ ވަރަށް ބޮޑު ކާމިޔާބީއެއް. އަދި ބާކީ ހުރި، ދެން ހުރި އެހެން ވައުދުފުޅުތައް ވެސް އަޅުގަނޑުމެން މިވަނީ ފުއްދުމުގެ މަސައްކަތް ފަށާފަ. އެހެންވީމަ މީގެ ތެރޭގަ ދެން ހުރި ގިނަ މަސައްކަތްތަކަކީ ވެސް ހިނގަމުންދާ މަސައްކަތްތައް. އަޅުގަނޑު ދެންމެ އެކަޑަމިކް އިޔާގެ ފާހަގަކޮށްލި ގޮތަށް، އެމަނިކުފާނުގެ މެނިފެސްޓޯގަ ވަރަށް މުހިއްމު އެއްކަމެއް ފާހަގަކޮށްފަ އެބައޮވޭ. އެއީ މުދައްރިސުންގެ ދުޅަހެޔޮކަމާ އަދި މުދައްރިސުންގެ ވޯކްލޯޑާ ގުޅުންހުރި ސިޔާސަތުތަކަށް ގެންނަންޖެހޭ ބަދަލުތަކުގެ ވާހަކަ، މުދައްރިސުން ތަމްރީނު ކުރުމާ މިހެން ގޮސް ދަންނަވާ ކަމަށް ވަންޏާ އަޅުގަނޑަށް ފާހަގަ ކުރެވެނީ އެމަނިކުފާނުގެ މުޅި ތަޢުލީމީ ތަޞައްވުރު އަދި މުޅި ރިޔާސީ މެނިފެސްޓޯގަ މިއޮތް ވައުދުތައް މިހިރީ ވަރަށް ޝާމިލް ގޮތެއްގަ މި ތަޢުލީމީ ދާއިރާއަށް އިންގިލާބީ ބަދަލެއް ގެނެވޭނެ ކަހަލަ ތަފާތު އެކި ދާއިރާތައް ވަރަށް ރަނގަޅަށް ކަވަރ ކުރެވޭ ގޮތަށް ތަރުތީބު ކުރެވިފައި. މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުމެން އެންމެންނަށް ވެސް އެނގޭ މި ތައުލީމީ ދާއިރާއަކީ ރާއްޖޭގެ ހަމަ ކޮންމެ އާއިލާއަކާ ވެސް ގުޅިފަ ހުރި ދާއިރާއެއްކަން. ތައުލީމީ ދާއިރާއަށް ގެނެވޭ ބަދަލަކީ ހަގީގަތުގަވެސް މުޅި ޤައުމުގެ މުސްތަޤްބަލާ ގުޅިފަ ހުރި ކަންތައްތަކެއް އޭގެ ތެރޭގަ އެކުލެވިގެންވާ މި ކަމެއްކަން. އަޅުމެންނަށް އެންމެންނަށް ވެސް އެނގޭ މި ސަރުކާރު އައިސް ޚާއްޞަކޮށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ސަރުކާރާ ހަވާލުވެ ވަޑައިގަންނަވުމާއެކު އެންމެ ފުރަތަމައެއްވެސް އެ މަނިކުފާނު އިސްކަންދެއްވީ ތައުލީމީ ދާއިރާ އިތުރަށް ކުރިއެރުވުން. އިތުރަށް ހަރުދަނާ ކުރެއްވުން. އެހެންވީމަ އެ މަނިކުފާނުގެ އެ ވިސްނުންފުޅާއެކު އެކީގަ އަޅުމެންގެ އިއްޒަތްތެރި އެޑިއުކޭޝަން މިނިސްޓަރ، މިނިސްޓްރީގެ ޓީމް އެކުލަވާލައްވާފަ މަސައްކަތްޕުޅު މި ކުރެއްވީ ތައުލީމީ ދާއިރާއިން މިހާރަށްވުރެ ހަލުއިކޮށް ރައްޔިތުންނަށް މި ދާއިރާގަ ކުރިއެރުން ޚާއްޞަކޮށް ކިޔަވާ ދަރިވަރުންނަށް ލިބިދޭނެ އެންމެހާ ގޮތްތަކަށް ތައުލީމީ ދާއިރާ ބައްޓަން ކުރުން. އިނގޭތޯ؟ ބައްޓަން ކުރުމަށްޓަކާ އެ މަނިކުފާނު އަޅުމެންނަށް މިނިސްޓްރީގެ ޓީމަށް ދެއްވި އިރުޝާދަކީ، މި ވީހާވެސް އަވަހަކަށް މި ތައުލީމީ ދާއިރާގަ މި މަސައްކަތް ކުރަމުންދާ މުވައްޒަފުންނަށް ކުރިޔަށްވުރެ ފަސޭހަކަމާއެކު އިތުރު ލުއިތަކާއެކު އެބޭފުޅުންނާ މުއާމަލާތް ކުރެވި، އަދި އެބޭފުޅުންނަށް އިރުޝާދު ދެވި، އަދި އެބޭފުޅުންގެ ފަރާތުން ދަރިވަރުންނަށް ލިބޭ ޚިދްމަތް އަވަސްކުރުމަށްޓަކާ މަސައްކަތް ކުރެވުން. އެގޮތަށް ބަލާއިރު ގިނަގުނަ ޕްރޮގްރާމްތަކެއް އަޅުމެން ވާނީ ރާވާފަ. ހަގީގަތަކީ ރާއްޖޭގަ އެންމެ ބޮޑު، އެންމެ އުނދަގޫ ކަމަކަށް ދިމާވެފަ މިއޮންނަނީ އަބަދުވެސް ވަގުތަށް އެ ބޭނުންވާ މުދައްރިސުން ލިބުމުގެ ދަތިކަން. އެއީ އަޅުމެން މުޅި ތައުލީމީ ނިޒާމުގަވެސް ތަހައްމަލު ކުރަމުން އަންނަ ބުރަ ކަމެއް. އެހެންނަމަވެސް އަޅުމެން ހަމަ މިނިސްޓަރގެ އިރުޝާދުފުޅާއެކު އަޅުމެން މަސައްކަތް ކޮށްގެން އަޅުން ދަންނަވާލަން ބޭނުންވަނީ، ސްކޫލްތަކަށް ބޭނުންވާ ޓީޗަރުން އެ ލިބުމުގެ ދަތިކަން ހައްލުކުރުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރެވި އަޅުން ދަންނަވާލަން ބޭނުންވަނީ، ކުރިޔާ އަޅާ ބަލާއިރު ބޮޑެތި ލުއިތަކެއް މީގެ ލިބިގެން، އަދި މިހާރު ރާއްޖޭގެ އެއްވެސް ސްކޫލެއްގަ ޓީޗަރުން ނެތިގެން ވަކި މާއްދާއެއް ކިޔަވާ ނުދެވި ނުދާކަން. އިނގޭތޯ؟ އެހެންވީމަ މީވެސް އަޅުން ދަންނަވާލަން ބޭނުންވަނީ މި ސަރުކާރު މި ވެރިކަމާ ހަވާލުވެގެން ގެންނެވި ވިސްނުންފުޅުތަކާ، ގެންނެވި ބަދަލުތަކާއެކު އަޅުމެންނަށް މުޅި ތައުލީމީ ނިޒާމަށް ލިބުނު ލުޔެއްކަން. ވަރަށް ގިނަ ކަންތައް އެބަހުރި ތައުލީމީ ނިޒާމުގެ ތެރޭގަ މި އަހަރު ތެރޭގަ ކާމިޔާބުކަމާއެކު ކުރެވިފައި. އިނގޭތޯ؟ މި ޚާއްޞަކޮށް މި ރާއްޖެއާ އަދި ރާއްޖެއިން ބޭރުގަ މި ކިޔަވަމުންދާ ކުދިންނަށް މި ގިނަގުނަ ލުއިތަކެއް ލިބޭނެ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިފަވާކަން އަޅުގަނޑު ހަމަ އުފަލާއެކު މި ފާހަގަކޮށްލަން ބޭނުންވޭ. އަދި އެއާއެކު އެކީގަ އަޅުމެންގެ މި މުޅި މި މިނިސްޓްރީގެ މުޅި ޓީމް މިނިސްޓަރގެ އިރުޝާދާއެކު ވަރަށް ގިނަ އިތުރު ވިސްނުންތަކަކަށް މިނިސްޓްރީގެ ސިޔާސަތުތައް ބައްޓަން ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވިފަ ވަނީ. އަދި އިތުރަށް އަޅުމެން މިއަށް ކުރިއަށް 4 އަހަރު ދުވަހުގެވެސް ކުރާނެ މަސައްކަތްތައް ޕޮލިސީ ލެވެލްގަ އެ ވާހަކަ ދެކެވި، އަދި އެކަމާ ބެހޭ މަޝްވަރާތައް ކުރެވި. އަޅުން ދަންނަވާލަން ބޭނުންވަނީ މި އަހަރު ތެރޭގެ ކުރެވުނު މަސައްކަތްތަކުގެ އަލީގަ އަޅުން ދަންނަވާލަން ބޭނުންވަނީ ކުރިއަށް މިއޮތް 4 އަހަރަކީ ތައުލީމީ ނިޒާމަށް ވަރަށް ގިނަ ގުނަ ކުރިއެރުންތައް ގެނެވި، ބޮޑެތި އިންގިލާބީ ބަދަލުތަކެއް އިރާދަކުރެއްވީތީވެ ގެނެވިގެން ދާނެ މި އަހަރުތަކެއް ކަމުގަ އަޅުގަނޑަށް ޤަބޫލު ކުރެވެނީ. ދެބޭފުޅުންގެ ވާހަކަފުޅުގައި ހަމަ ފާހަގަ ކުރައްވައިފި މި ފޯރުކޮށްދެވޭ ތައުލީމުގެ ފެންވަރު ރަނގަޅު ކުރުމަށާ އަދި ޖުމްލަ ގޮތެއްގަ ތައުލީމީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ މުވައްޒަފުންނަށް ވެސް ހަމަ ލުއިފަސޭހަތަކެއް ގެނެސްދިނުމަށްޓަކާ ނުވަތަ މި ސިޔާސަތުތައް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ މުހިންމު މަސައްކަތްތަކެއް ކުރެވި ކާމިޔާބީތަކެއް ހަމަ ހާސިލް ކުރެވިފަވާކަން. ދެން މި ހިސާބުން ކޮންމެސް ވަރަކަށް ހަމަ ވުޒާރާގެ ވަކިވަކި މަސައްކަތްތަކަށް ޖެހިލާ ހިތްވޭ. އަޅުމެން މި ފަށަމުން ހިއްސާކޮށްލި ރިޕޯޓަށް ބަލާލާއިރުވެސް ތަފާތު މި ކަމަކަށް އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު އެއް ޕްރޮގްރާމް މި ރިވެލި ޕްރޮގްރާމް. ދެން އާއްމު ގޮތެއްގަ މި ތައުލީމީ ވުޒާރާގެ މަސައްކަތްތައް ބައްޓަން ކުރެވިފަ ހުންނަ ގޮތުން އަޅުމެންނަށް ބޮޑަށް މި ފާހަގަކުރެވިގެން މިދަނީ ރާއްޖޭގަ ދެއްތޯ ތިބޭފުޅުންގެ މަސައްކަތްތައް މިދަނީ މާލެ އަތޮޅުތަކުގަ ބޮޑަށް މި ތިބޭފުޅުންގެ ޕްރެޒެންސް އަޅުމެންނަށް މި ފެނިގެން މިދަނީ. އެހެންނަމަވެސް ރާއްޖޭން ބޭރުގަ ތައުލީމު ހާސިލް ކުރާ ދިވެހި ދަރިވަރުން ނުވަތަ ރާއްޖޭން ބޭރުގަ މި ދިރިއުޅޭ ދިވެހިންނަށް އަމާޒު ކުރެވިގެން ޕްރޮގްރާމްތަކެއް ހިންގާތަން މީގެ ކުރިޔަކުން އަޅުމެންނަކަށް ގޮތަކަށް ފާހަގަ ކުރެވިފައެއް ނުވޭ. ކޮންމެސް ވަރަކަށް މި ރިވެލި ޕްރޮގްރާމްގެ ތައާރަފަކާ އަދި މި ޕްރޮގްރާމް ހިންގުމުގެ މައިގަނޑު ބޭނުމާ މި ޕްރޮގްރާމްގެ ސަބަބުން މި ކިހާވަރެއްގެ ބަދަލުތަކެއް، ކިހާވަރެއްގެ ކުރިއެރުންތަކެއް ލިބުނު ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ މި އާދެ، މި އަޅުމެން އެންމެންނަށް ވެސް އެނގޭ ދިވެހި އާއިލާތައް ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ދިރިއުޅެމުން އެބަދޭ. މި ވަގުތީ ގޮތުން ވެސް ދާއިމީކޮށް ވެސް. މި ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި އަނެއް ރިޔާސަތާ ހަވާލުވެ ވަޑައިގަތުމަށްފަހު، އެކުވެރި އަރަބި އިމާރާތަށް މި ކުރެއްވި ދަތުރުފުޅުގަ އެތާނގަ ދިރިއުޅެމުންދާ ދިވެހިން އާއިލާތަކުން އެމަނިކުފާނުގެ އަރިހުގަ އެދިވަޑައިގަތީ، ތިމަންނަމެން ބޭނުން ވެޔޭ ހަމަ މި ޤައުމުގަ ތިބެގެން ތިމަންނަމެންގެ ކުދިންނަށް، ތިމަންނަމެންގެ ދަރިންނަށް ދިވެހި ބަހާ އިސްލާމް މި ދެ މާއްދާ ކިޔަވާ ދެވޭނެ ގޮތް ހައްދަވާ ދެއްވުން. އެގޮތަށް މި ދިވެހި ރައްޔިތުންގެ ތެރެއިން އެތާގެ ދިރިއުޅޭ ބޭފުޅުންކޮޅެއް އެދިވަޑައިގަތުމާ އެކު، އަޅުމެންގެ އިއްޒަތްތެރި އެޑިއުކޭޝަން މިނިސްޓަރ ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދާ ލަފާފުޅާ އެކު އެކީގަ ލަސްތަކެއް ނުވެ މި ޔޫއޭއީގަ ކިޔަވަމުންދާ ކުދިންނަށް، ދިވެހި ކުދިންނަށް ދިވެހި ބަސް ކިޔަވަދިނުމަށްޓަކާ ޕްރޮގްރާމެއް ފެއްޓެވި. އެ ވަސީލަތް ގާއިމް ކުރައްވާ އެކަމަށް ބޭނުންވާ ޓީޗަރުން ވެސް މި ހޯއްދަވާ، ގާތްގަނޑަކަށް ރައީސްގެ ފުރަތަމަ ދަތުރުފުޅާ ގުޅިގެން މަސް ދުވަސް ނުވަނީސް އަނެއްކާ ދެވަނަ ދަތުރެއް ރައީސް ޔޫއޭއީ ކުރެއްވިއިރުގަ، ދަތުރުފުޅެއް ކުރެއްވިއިރުގަ މިދެންނެވި ޕްރޮގްރާމް އެތާ އިފްތިތާޙު ކުރެވިގެން ދިޔައީ. އިނގޭތޯ، ޔޫއޭއީގަ މި ޕްރޮގްރާމް އިފްތިތާޙު ކުރެވިގެން ފެށި ނަމަވެސް މިހާރު ވަނީ އިތުރު ޤައުމުތަކަށް މި ޕްރޮގްރާމް ތައާރަފް ކުރެވިފަ. އޭގެ ތެރޭގަ ސިންގަޕޯ ހިމެނޭ، މެލޭޝިޔާ ހިމެނޭ، އަދި އޮސްޓްރޭލިޔާގެ ވަކި ހިސާބުތަކަށް މި ޕްރޮގްރާމް ވަނީ ފުޅާ ކުރެވިފަ. އަޅުމެން އުއްމީދު ކުރަނީ ދިވެހިރާއްޖޭގެ ދިވެހިން އުޅޭ އެހެނިހެން ޤައުމުތަކަށް ވެސް އިރާދަކުރެއްވީތީވެ މި ޕްރޮގްރާމް އަޅުމެންނަށް ފުޅާ ކުރެވޭނެ ކަމަށް. މި ޕްރޮގްރާމުގެ މައިގަނޑު މަޤްޞަދު ވަރަށް ސާފު، ވަރަށް ފުރިހަމަ. މި ޕްރޮގްރާމްގެ މައިގަނޑު މަޤްޞަދަކީ އަބަދުވެސް ދިވެހި ދަރިން ރާއްޖެ ނޫނަސް ކޮންމެ ތަނެއްގެ ތިބި ކަމުގައިވެސް އެކުދިންގެ އަސްލު މާދަރީ ބަހަށް އެކުދިން އަހުލުވެރި ކުރުވުމާ، އަދި އޭގެ އިތުރަށް އިސްލާމީ މާއްދާ ދިވެހި ބަހުން އެކުދިންނަށް ކިޔަވަދިނުން. އިނގޭތޯ؟ މިކަމަކީ ޒަމާނުއްސުރެ ވަރަށް ބޮޑަށް ދިވެހިން ބޭނުންވެފަވާ ކަމެއްކަން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން އެބަ ހުރި އެކިއެކި މި ގޮތްގޮތަށް އަޅުގަނޑުމެންނަށް އެނގިފަ، އެހެންނަސް މިކަން ނުކުރެވިފަ އޮތީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މި ސަރުކާރު އައިސް މި ކުރެވުނު މަސައްކަތުގެ ތެރޭގަ އެއް އަހަރު ތެރޭގަ އަހަރުގެ ފުރަތަމަ ކޮޅުގަ މިކަން ކާމިޔާބު ވުމަކީ އެއީ ދިވެހި ގިނަގުނަ ރައްޔިތުންތަކަށް، ޚާއްޞަކޮށް ރާއްޖޭން ބޭރު އުޅޭ ގިނަގުނަ ރައްޔިތުންތަކެއް ހިތްހަމަޖެހިގެން ދިޔަ ކަމެކޭ. މިހާރު މިއަދަށް ބަލާއިރު ގާތްގަނޑަކަށް 182 ދަރިވަރުން އިނގޭތޯ މި ޕްރޮގްރާމްގައި ބައިވެރިވެގެން އެ ކުދިންގެ ތައުލީމް މި ދެންނެވި ދެ މާއްދާއިން ހާސިލް ކުރަމުން އެބަދޭ. 182 ދަރިވަރުންނޭ އަޅުގަނޑު ދަންނަވާއިރު، އަޅުގަނޑަށް ޤަބޫލު ކުރެވޭ ވެއްޖެއްޔާ ގާތްގަނޑަކަށް 150އަކަށް އާއިލާ ނިސްބަތްވާ ކުދިން ކަމަށް ވާނެ. އެހެންވީމަ މީ ވަރަށް ބޮޑު ކާމިޔާބީއެއް. އަދި މިކަން އިތުރަށް ފުޅާކުރުމަށްޓަކާ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުގެ ތެރޭގަ، މިނިސްޓަރުގެ އިރުޝާދާ ލަފާފުޅާއެކު އަދިވެސް އިތުރު ވިސްނުންތަކަކަށް މިނިސްޓްރީން ދަނީ މަސައްކަތް ކުރަމުން. އަޅުގަނޑު ގަބޫލު ކުރެވޭ ގޮތުގަ އަދި އަޅުމެން މި ވިސްނާ ގޮތުން ވެއްޖެއްޔާ އިރާދަ ކުރެއްވިއްޔާ މި ކުދިން މި ޓެސްޓުތައް ވެސް ހަދާނެ. އޭގެ މާނައަކީ މިސާލަކަށް ރާއްޖޭގަ ތިބެގެން ދިވެހި އިސްލާމީ މާއްދާ އޯލެވެލް ހަދަމުން ދާއިރުގަ އެ ހަދާ ގޮތަށް އިރާދަ ކުރެއްވީތީވެ ހަމަ މި މާއްދާތަކުން އެގްޒާމް ވެސް ހަދާނެ. ހަދައިގެން ހަމަ މި އެކުދިންނަށް އެ ބޭނުންވާ ސެޓްފިކެޓް ވެސް ހާސިލު ކުރެވި، އެކުދިންނަކީ ރާއްޖޭން އައިސް އަދި ރާއްޖޭން ބޭރުގެ އެ ސެޓްފިކެޓްތައް ބޭނުން ކުރެވޭ ކުދި ބަޔަކަށް ވެގެން ދާނެ. ޖުމްލަ ގޮތެއްގަ ހަމަ ރިވެލި ޕްރޮގްރާމްގެ ކާމިޔާބީ ތި ފާހަގަ ކުރެއްވީ. މިހާ ހިސާބުން އަނެއްކާވެސް ހަމަ މި ތައުލީމީ ވުޒާރާގެ އިތުރު ޕްރޮގްރާމަކަށް އަޅުމެން ޖެހިލާނަން. ތައިބަ މި ނަމުގަ ކުރިއަށް ގެންދާ ޚާއްޞަ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ ތަފްސީލަށް ޖެހުމުގެ ކުރިއަށް ހަމަ މި ޕްރޮގްރާމާ ގުޅޭ ކުރު ރިޕޯޓަކަށް ބަލާލާނަން. ދިވެހިރާއްޖެއަކީ ތައުލީމީ ދާއިރާއިން ފާހަގަކޮށްލެވޭ އެކަށޭނެ ކުރިއެރުންތަކެއް ހޯދަމުން އައި ގައުމެއް. ނަމަވެސް، ކޯވިޑް 19ގެ ދުވަސްވަރު ކުރިމަތިވި ގޮންޖެހުންތަކުގެ ސަބަބުން އެތައް ހަފްތާއަކަށް ރާއްޖޭގެ ސްކޫލްތައް ބަންދުކުރަން ޖެހި، ކިޔަވާ ކުދިންގެ ތައުލީމަށް ބޮޑެތި ނޭދެވޭ އަސަރުތަކެއް ކުރި. ނަތީޖާއެއްގެ ގޮތުން، ދަރިވަރުންގެ އުނގެނުމަށް ބުރޫއަރާ، ދަރިވަރުންގެ މެދުގަ ކުރިން ވެސް އޮތް އުނގެނުމުގެ ފަރަގު އިތުރަށް ބޮޑުވެ، އެންމެ ނާޒުކު ހާލަތުގަ ތިބި ދަރިވަރުންގެ ކިޔެވުމަށް ވަނީ އިއާދަކުރަން ދަތި އަސަރުތަކެއް ކޮށްފަ. މި ދެންނެވުނު ގެއްލުންތައް ފޫބެއްދުމަށާ، އުއްމީދީ ކުރިމަގެއް ބިނާކުރުމަށް ރާއްޖޭގެ ތައުލީމީ ނިޒާމަކީ ހަރުދަނާ، ޝާމިލު، ދިލުންވެރި ނިޒާމަކަށް ހެދުމަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކުރެވެމުންދޭ. މިގޮތުން ދިވެހިރާއްޖޭގެ ތައުލީމަށް ނިޒާމީ ގޮތެއްގަ ހެޔޮ ރަނގަޅު އުޖާލާ ބަދަލުތަކެއް ގެނައުމަށްޓަކާ ޔުނިސެފްގެ އެހީތެރިކަމާއެކު ތައުލީމީ ވުޒާރާއިން ޕާޓްނަރޝިޕް ކޮމްޕެކްޓެއް އެކުލަވާލި. އިންގިލާބީ އެޖެންޑާއެއް ހިމެނޭ މި ޕާޓްނަރޝިޕް ކޮމްޕެކްޓް ވެގެންދިޔައީ ދިވެހިރާއްޖެއިން ގްލޯބަލް ޕާޓްނަރޝިޕް ފޯ އެޑިއުކޭޝަން، ޖީޕީއީގެ މާލީ އެހީ ކާމިޔާބުކަމާއެކު ހޯދުމަށް ބޭނުންކުރެވުނު މައިގަނޑު ވަސީލަތަށް. މޯލްޑިވްސް ޕާޓްނަރޝިޕް ކޮމްޕެކްޓްގަ ރާއްޖޭގެ ތައުލީމާ ދަރިވަރުންގެ އުނގެނުން ހަރުދަނާ ކުރުމަށްޓަކާ ވަރަށް އުއްމީދީ ލަނޑުދަނޑިތަކެއް ކަނޑައެޅުނު. އެގޮތުން އެ ލަނޑުދަނޑިތަކުގަ އިސްކަން ދީފަވާ ކަންކަމަކީ، އެއްވެސް ދަރިވަރެއް ބާކީ ނުކޮށް، ޝާމިލް ގޮތެއްގަ ތައުލީމު ފޯރުކޮށްދިނުން، އުމުރާ އެކަށީގެންވާ މިންވަރަށް ލިޔަން ކިޔަން ދަސްކޮށްދިނުމާ، ޓްރާންސްފަރަބަލް ހުނަރުތައް އަށަގެންނެވުމާ، ސުމޭކު ޑިޖިޓަލް ވަސީލަތްތައް ބޭނުންކޮށްގެން އުނގަންނައިދިނުން ހަރުދަނާކުރުން، 21 ވަނަ ގަރުނުގެ ހުނަރުތަކަށް އިސްކަންދީގެން އުނގެނުމަށް އިތުރު ގިނަ މަގުތައް ދަރިވަރުންނަށް ފަހިކޮށްދިނުން، ކިޔަވައިދިނުމުގެ ފެންވަރު އިތުރަށް ރަނގަޅުކޮށް، މުދައްރިސުންނަކީ ކޮންމެ ކުއްޖަކަށްވެސް އުނގެނުމަށް މަގުފަހިކޮށްދޭ އަދި ހިތްވަރުދޭ ފަރާތަކަށް ހެދުން، އަދި ސްކޫލްގެ ވެއްޓަކީ ދަރިވަރުންނަށް ރައްކާތެރި މާހައުލަކަށް ހެދުން. މި އުއްމީދީ ލަނޑުދަނޑިތައް ހާސިލްކުރުމަށް މަގުފަހިކޮށްދިނުމަށްޓަކާ އަންނަނިވި ކަންކަން ހިމެނޭ ފަދަ ފަހި މާހައުލެއް ގާއިމްކުރުމަށް ގިނަ މަސައްކަތްތަކެއް އެންމެން އެކުގަ ކުރަންޖެހޭ. އެގޮތުން ފާހަގަކޮށްލެވޭ ބައެއް ކަންކަމަކީ، ނިންމުންތައް ނިންމުމަށް ބޭނުންވާ މައުލޫމާތާ ހެކިތައް ލިބެން ހުރުން، ޕްލޭންތައް އެކުލަވާލުމުގަ ހަމަހަމަކަމާ މިންތީގެ ބައިވެރިވުން ކަށަވަރުކުރުން، އެކި ދާއިރާތަކުގެ މެދުގަ ޝާމިލް ގޮތެއްގަ ވިލަރެސްކުރުން މިހާރަށްވުރެން ހަރުދަނާކުރުން، ތައުލީމީ ދާއިރާއަށް ކުރާ ޚަރަދުގެ މިންވަރު އިތުރުކޮށް، އެ ޚަރަދުތަކަކީ ނަތީޖާ ހާސިލްވާ އަދި އަދުލުވެރި ގޮތެއްގަ ކުރެވޭ ޚަރަދުތަކަކަށް ހެދުން. މި އެޖެންޑާ ވެގެންދަނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ތައުލީމީ ތަޞައްވަރާ ދިވެހި ސަރުކާރުގެ މެނިފެސްޓޯއާ ސިޔާސަތުތަކާ އެއްކީލި އެޖެންޑާއަކަށް. މި އެޖެންޑާ ތަންފީޒުކުރުމަށްޓަކާ ތައުލީމީ ވުޒާރާއާ ޔުނިސެފް އަދި ވޯލްޑް ބޭންކުން ވަނީ ޖީޕީއީގެ ތިން ގްރާންޓެއް ކަށަވަރުކޮށްފަ. ފުރަތަމަ ގްރާންޓަކީ ގްރާންޓް އެޖެންޓްގެ ގޮތުގަ ޔުނިސެފް ހަރަކާތްތެރިވާ ގޮތަށް ހޯދާފަވާ 5 މިލިއަން އެމެރިކާ ޑޮލަރުގެ ސިސްޓަމް ޓްރާންސްފޮމޭޝަން ގްރާންޓް. މި ގްރާންޓް ބޭނުންކުރެވޭނީ ހާއްސަ އެހީއަށް ބޭނުންވާ އަދި އުނގެނުމުގަ އިތުރު އެހީތެރިކަމަށް ބޭނުންވާ ފަދަ ނާޒުކު އަދި ހިރާހަށް ހުށަހެޅިފަވާ ކުދިންނަށް އިސްކަންދީ، އެކުދިންނަށް ފުރުސަތުތައް ފަހިކޮށްދޭ ފަދަ ވެއްޓެއް ދިވެހިރާއްޖޭގަ ގާއިމްކުރުމަށް. އެގޮތުން އެފަދަ ކުދިން ރަސްމީ މަދަރުސީ ނިޒާމުގެ ތެރެއަށް ގެނެސް، އެކުދިންނަށް ދާއިމީ ގޮތެއްގަ ނިޒާމީ ތައުލީމު ފޯރުކޮށްދެވޭކަން ކަށަވަރުކޮށް، އެކުދިންގެ އުމުރާ އެކަށީގެންވާ މިންވަރަށް އުނގެނުމުގެ މޭލުގާތައް ހާސިލްކުރުވާ، ސްކޫލް މަރުހަލާއިން ވަޒީފާގެ މައިދާނަށް ނަގުލުވުމަށް ބޭނުންވާ އިލްމާ، ހުނަރާ، ފިކުރާ، ވިސްނުން އަށަގެންނުވާ ފަދަ ތައުލީމީ ނިޒާމެއް ގާއިމްކުރެވިގެންދާނެ. ދެވަނަ ގްރާންޓަކީ ގްރާންޓް އެޖެންޓްގެ ގޮތުގަ ޔުނިސެފް ހަރަކާތްތެރިވާ ގޮތަށް ހޯދާފަވާ 1.5 މިލިއަން އެމެރިކާ ޑޮލަރުގެ ސިސްޓަމް ކެޕޭސިޓީ ގްރާންޓް. މި ގްރާންޓްގެ ދަށުން ތައުލީމީ ދާއިރާގެ ރޭވުންތެރިކަމާ، މާލިއްޔަތާ، މޮނިޓަރިންއާ، ވިލަރެސް ކުރުން ހަރުދަނާ ކުރުމަށް މުހިއްމު ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެންދާނެ. ތިންވަނަ ގްރާންޓަކީ ގްރާންޓް އެޖެންޓެއްގެ ގޮތުގަ ވޯލްޑް ބޭންކް ހަރަކާތްތެރިވާ ގޮތަށް ހޯދާފަވާ 3 މިލިއަން އެމެރިކާ ޑޮލަރުގެ މަލްޓިޕްލަޔަރ ގްރާންޓް. މި ގްރާންޓްގެ އެހީގަ ތައުލީމީ ނިޒާމުގެ ހުރިހާ ހަރުފަތެއްގަވެސް ގަރީނާއަށް ރިއާޔަތްކޮށްގެން އެވިޑެންސް ބޭސްޑް ނިންމުންތައް ނިންމުމުގެ ގާބިލްކަން އިތުރުކުރުމަށްޓަކާ އެޑިއުކޭޝަން މެނޭޖްމަންޓް އިންފޮމޭޝަން ސިސްޓަމް ހަރުދަނާ ކުރެވިގެންދާނެ. މި ދެންނެވި ހިލޭ އެހީތަކުގެ ސަބަބުން ދިވެހި ސަރުކާރާ ތައުލީމީ ދާއިރާއަށް އެހީވާ އެކި ފަރާތްތަކުން ކުރާ ގިނަގުނަ މަސައްކަތްތަކަށް އިތުރު ފުރިހަމަކަމެއް ލިބި، ރާއްޖޭގެ ތައުލީމީ ނިޒާމް އިތުރަށް ހަރުދަނާކުރުމުގެ އެޖެންޑާ ހަލުވިކޮށް ކުރިއަށް ގެންދިއުމުގެ ފުރުސަތު ލިބިގެންދާނެ. މިއީ ދިވެހި ސަރުކާރުން ތައުލީމަށް ދޭ އަހައްމިޔަތު އަންގައިދޭ ހެއްކެއް. އަދި ދިވެހި ސަރުކާރާ ތައުލީމީ ދާއިރާ ތަރައްގީކުރުމަށް އެހީތެރިވާ ފަރާތްތަކާ ދެމެދު އޮންނަ ހަރުދަނާ ގުޅުން ދޭހަކޮށްދޭ އަލިގަދަ ދަލީލެއް. އެހެންކަމުން މި ފުރުސަތުގަ ގްލޯބަލް ޕާޓްނަރޝިޕް ފޯ އެޑިއުކޭޝަނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން، ޔުނިސެފް އަދި ވޯލްޑް ބޭންކްގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ކޮންމެ ކުއްޖަކީވެސް އެކަށީގެންވާ ގޮތެއްގަ އުނގެނި، އުމުރާ އެކަށީގެންވާ ގޮތަށް ތައުލީމީ ލަނޑުދަނޑިތައް ހާސިލްކޮށް، މަދަރުސީ ތައުލީމުގެ މަރުހަލާއިން ވަޒީފާގެ މައިދާނަށް ކާމިޔާބުކަމާއެކު ދަތުރުކުރާ ފަރުދަކަށްވުމީ އަޅުގަނޑުމެންގެ އުއްމީދު. 52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. އެދުވަސް މިއޮއް އައީ. ލިބެ، ލިބެ. ފޯނުގައި މުޅި ހަޔާތާ ނެޓުން ގުޅިލަނީތަ ކޮން މީސްއަކީ؟ މޭޒުގަ އެ ފެށި ގޭމުގަ ކުޅުނު ސްޕީޑުގަ އެ ޕަބްޖީގަނޑާ. ސްނެޕް ކުރޭ އެ ސަކަ މީމްތަކާ އެ ފުރި ފީޑުގަ އެ ޓިކްޓޮކު ފުރާ އެ ފިޓު ޗެކުތަކާ ވެ އޯޖީ ފަށާ އެ ސަޅި ޓްރެންޑަކާ އެކީ ވަޖިދުވާ. މިއޮތީ އެދުވަސް އައިސްފަ. ފުރުސަތު ލިބުނީ ޓެކްނޮލޮޖީ ލިބި ކުރިއެރުމާއެކު ހަރުފަތުގަ ތިބެ ހުސް ވަގުތާ ވަގުތުން އުފަލާ ލިބި ހުވަފެންތައް ވެއްޖެ ލިބިފަ. ޖައްސާލީމަ ފައިޖީ ލިބޭ. ޖައްސާލީމަ ފައިޖީ ލިބޭ. ޖައްސާލީމަ ފައިޖީ ލިބޭ. ޖައްސާލީމަ ފައިޖީ ލިބޭ. ހަލޯ؟ ދިވެހިރާއްޖޭގެ ޓެލެކޮމް ދާއިރާއަށް ބޮޑު އިންގިލާބެއް ގެނުވައިދިނީ 2005 ވަނަ އަހަރު. އޭރުގެ ކުރިއެރުމުން މިއަދުގެ ދިރިއުޅުން ފުރިހަމަކޮށްދިން. އެންމެންގެ ހިޔާލުތައް އަޑުއަހާ، ބޭނުންތަކަށް އިޖާބަދިން. ދިމާވާ ދަތިތަކަށް އެތަކެއް ހައްލެއް ހޯދައިދިން. މިއަދު އުރީދޫއިން އަނެއްކާވެސް ވަރަށް ފަހުރުވެރި ކަމާއެކު މި ފޯރުކޮށްދޭން ފެށީ މުޅި ރާއްޖެއަށް 5G. މިހާރު ރާއްޖޭގެ 60% މީހުންނަށް 5Gގެ ހިދުމަތް ލިބިގެންދާނެ. މުޅިން އާ ސްޕީޑެއް ތަޖުރިބާކޮށްލުމަށް 5G ޖައްސާލާ. އޭރުވެސް، މިހާރުވެސް، އަދި މާދަމާވެސް އުރީދޫއާއެކު އެންމެ ކުރީގަ. ހަދިޔާ، ހަދިޔާ، ހަދިޔާ! ރާސްޓަސް ކޮށްގެން ސަޕްރައިޒަކަށް ހުސްވެސް ހަދިޔާ! އެޕަލް ޓީވީއާ އައިފޯނުން ފެށިގެން ސެމްސަން ގެލެކްސީ ބަޑްސް އަދި ވޮޗް ވެސް. ނުވިތާކަށް އެއާ ފްރަޔަރ، ޓީޝާޓް، ބެޓް، ބޯޅަ. ހަމަ ސަޕްރައިޒް ވާވަރަށް އެކި ވައްތަރުގެ ހަދިޔާ. ކޮންމެ ފިހާރައަކުން ރާސްޓަސް ކުރިޔަސް ޕްރޮމޯޝަންގަ ބައިވެރިވެވޭނެ. ރާސްޓަސް ސަޕްރައިޒް. ކުރިއަށް ދާނީ 31 ޑިސެމްބަރުގެ ނިޔަލަށް. އާދެ، ކާމިޔާބުގެ 52 ހަފްތާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ދެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. މިފަހަރުގެ މި ޕްރޮގްރާމްގަ އަޅުމެން މައިގަނޑު ގޮތެއްގަ ތިބޭފުޅުންނާ ހިސާބަށް މައުލޫމާތުތައް ގެނެސްދެމުން މިދަނީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުގެ ފުރަތަމަ 52 ހަފްތާގެ ތެރޭގަ ތަޢުލީމީ ވުޒާރާއިން ކުރައްވާފައިވާ މުހިއްމު މަސައްކަތްތަކާ ހޯދާފައިވާ ކާމިޔާބީތަކާ ގުޅޭގޮތުން. އަޅުމެން އިޝްތިހާރަށް ޖެހުމުގެ ކުރިއަށް ތަޢުލީމީ ވުޒާރާއިން ކުރިއަށް ގެންދާ ޚާއްޞަ ޕްރޮގްރާމަކާ ގުޅޭ ރިޕޯޓަކަށް ބަލާލިން ތައިބާ މި ޕްރޮގްރާމާ ގުޅޭގޮތުން. ދެން މައިގަނޑު ގޮތެއްގަ މި ރިޕޯޓުން އަޅުގަނޑަށް މި ފާހަގަކުރެވުނު މައުލޫމާތުތަކަށް ބަލާލާއިރު މި ޖުމްލަ ގޮތެއްގަ ހަމަ މި ތަޢުލީމީ ދާއިރާ މި ބޭނުންވާ ވަސީލަތްތައް ގާއިމްކުރުމަށް ހާއްސަކޮށް ކިޔަވައިދިނުމުގެ ފެންވަރު މަތިކުރުމަށް މި ކުރެވޭ ކަންކަމަށް ބޭނުންވާ ވަސީލަތްތައް ގާއިމްކުރުމަށްޓަކާ މި ހިންގާ ތަފާތު ޕްރޮޖެކްޓްތަކަށް ނުވަތަ މަޝްރޫޢުތަކަށް ބޭނުންވާ ފަންޑް މެނޭޖް ކުރުމާ ސެކިއޯ ކުރުމުގެ ކަންކަން މައިގަނޑު ގޮތެއްގަ ހަމަ ކުރެވިގެންދާނެ ވަރަށް ޚާއްޞަ ޕްރޮގްރާމެއްގެ ގޮތުގަ. ދެން ވެބް ޕޯޓަލްގެ ވެބް ޕޭޖް ފެނިގެން ދިޔައިރު ސަމަނަ ކޮންމެސް ވަރަކަށް އެ މައުލޫމާތުތައް ފެންނަން ހުރި. އެހެންނަމަވެސް ހަމަ އާއްމު ރައްޔިތުންނަށް ތިލަކޮށްދެއްވާނެތޯ ޖުމްލަ ގޮތެއްގަ ތައިބާ މި ޕްރޮގްރާމަކީ ކޮބައިކަމާ އަދި މި ޕްރޮގްރާމުން މައިގަނޑު ގޮތެއްގަ މި ހާސިލް ކުރަން ބޭނުންވާ ލަނޑުދަނޑިތަކަކީ ނުވަތަ އަމާޒުތަކަކީ ކޮބައިކަން؟ އާދެ، ޝުކުރިއްޔާ. އަޅުމެން އެންމެ ފުރަތަމަ މި ތައިބާ މި ނަމަށް ބަލާލާއިރު، މީގެން މި ބުނެދެނީ ތައުލީމަށް އިންގިލާބީ ބަދަލު. ވަރަށް ފުޅާކޮށް، ވަރަށް ސާފުކޮށް، އަޅުގަނޑުމެންނަށް ތައިބާ ޕްރޮޖެކްޓުގެ ނަމުން ވެސް މި ބުނެދޭ ވާހަކަޔަކީ، ތައުލީމީ ދާއިރާގެ ބޮޑު އިންގިލާބީ ބަދަލެއް އަންނަން އެބަ ޖެހޭ. ޚާއްޞަ ގޮތެއްގަ އަޅުމެންގެ މުޅި ތައުލީމީ ނިޒާމަށް ބަލާއިރު، މި ދެވޭ ތައުލީމުގެ ފެންވަރު މަތިކުރުމަކީ އަޅުމެން މި ޕްރޮޖެކްޓުގެ ތެރެއިން ހާސިލް ކުރަން ބޭނުންވާ އެންމެ މުހިއްމު އެއް ލަނޑުދަނޑި. އަޅުމެން ތައުލީމީ ނިޒާމަށް ބަލާއިރު، ވޭތުވެދިޔަ އަހަރުތަކުގަ ވަރަށް ބޮޑަށް މިވަނީ ޕްރައިމަރީ އަދި ސެކަންޑްރީ ތައުލީމުގެ އެކްސެސް ކަށަވަރު ކުރެވިފަ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ވަގުތު އެންމެ ބޮޑު އެއް ސަމާލުކަމެއް ދޭންޖެހޭ އެއްކަމަކީ، މި ފޯރުކޮށްދެވޭ ތައުލީމުގެ ފެންވަރު މަތިކުރުމުގެ މަސައްކަތްތައް އަޅުގަނޑުމެން ހަރުދަނާ ގޮތެއްގަ، އިންތިޒާމީ ގޮތެއްގަ ކުރިއަށް ގެންދިޔުން. މިކަމަށްޓަކާ މި ޕްރޮޖެކްޓު އެކުލަވާލެވިގެން ދިޔައިރު، މައިގަނޑު ޕޮލިސީ ޕްރަޔޮރިޓީސްތަކުގެ ތެރޭގަ ކަނޑައެޅިގެން ދިޔަ އެކައްޗަކީ، އިކުއިޓީ އެންޑް އިންކްލޫސިވިޓީ. އަޅުގަނޑުމެން އިކުއިޓީ އެންޑް އިންކްލޫސިވިޓީއަކީ މި ޚާއްޞަ ގޮތެއްގަ، މި ޕްރޮޖެކްޓުގެ ތެރޭގަ ވަރަށް ބޮޑަށް، ޕޮލިސީ ޕްރަޔޮރިޓީސްތަކެއްގެ ތެރޭގަ އިސްކަން ދެވިގެން އައި ކަންތައްތަކެއް. އޭގެ ތެރެއިން، ފާހަގަކޮށްލަން ޖެހޭ ގްލޯބަލް ޕާޓްނަރޝިޕް ފޯ އެޑިއުކޭޝަން، ޖީޕީގެ މި ހިލޭ އެހީގެ ދަށުން އަޅުމެން މި ސެކިއޯ ކުރެވިގެން މިދިޔަ ފައިސާގެ އަދަދުތަކަށް ބަލާއިރު، ތިން ޕްރޮޖެކްޓެއް މި އުޅެނީ. ދެންމެގަ ރިޕޯޓުން ވެސް ފެނިގެން ދިޔަ ގޮތަށް ސިސްޓަމް ޓްރާންސްފޯމޭޝަން ގްރާންޓާ، ސިސްޓަމް ކެޕޭސިޓީ ގްރާންޓާ އަދި މަލްޓިޕްލަޔަރ ގްރާންޓް. އަޅުމެން ސިސްޓަމް ޓްރާންސްފޮމޭޝަން ގްރާންޓަށް ބަލާއިރު، މި ގްރާންޓުގެ ތެރެއިން ވަރަށް ބޮޑު ފޯކަސްއެއް ދެވިގެންދާ އެއްކަމަކީ ކަރިކިއުލަމް އެންހޭންސްމަންޓް. އުގެނުމާ އުގަންނައިދިނުމުގަ މި ކުރެވިގެންދާ މަސައްކަތްތައް ވަރަށް ބޮޑު ބަދަލުތަކެއް ގެނައުން. ޚާއްޞަ ގޮތެއްގަ މި ޓެކްނޮލޮޖީގެ ވަސީލަތްތައް ބޭނުންކޮށް، އެޑިއުކޭޝަން ޑިޖިޓަލައިޒޭޝަންއަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑު ސަމާލުކަމެއް ދެވިގެންދާނެ. ޖުމްލަ ގޮތެއްގަ މި ޕްރޮޖެކްޓުގެ ތެރެއިން ދަރިވަރުން މި އުގެނުމާ އުގަންނައިދިނުން ކުރިއަށް ދާއިރު، ޓެކްނޮލޮޖީގެ ވަސީލަތްތަކާ އެއްކޮށް، ކަރިކިއުލަމްގެ ތެރެއަށް ގެންނަންޖެހޭ ބައެއްކަހަލަ ބަދަލުތަކަށްވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ގެންދާނެ. އަދި ހަމަ މިއާ އެކު އަޅުގަނޑުމެން ބަލާލާއިރު، ސިސްޓަމް ޓްރާންސްފޮމޭޝަން ގްރާންޓުގެ ވަރަށް މުހިއްމު އެއްކަމަކީ މުދައްރިސުން ބިނާކުރުން، މުދައްރިސުންގެ ފެންވަރު މަތިކުރުން. އެނގިވަޑައިގަންނަވާނެ، ތައުލީމީ ނިޒާމެއް ހަރުދަނާވެ ދެވޭ ތައުލީމުގެ ފެންވަރު މަތިވެގެން ދާނީ، އެ ތައުލީމް ފޯރުކޮށްދޭން ތިއްބަވާ މުދައްރިސުންގެ ފެންވަރުވެސް މަތިވެގެން. އަދި ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ ތައުލީމީ ނިޒާމުގެ ތެރޭގަ މުދައްރިސުންގެ ނެތުމުގެ މައްސަލަތަކަށް މިހެން ދިމާވެފަ ހުރި މައްސަލަތަކަށް ހައްލު ހޯދުމުގެ ގޮތުން ސިސްޓަމް ޓްރާންސްފޮމޭޝަން ގްރާންޓުގެ ތެރެއިން ވަރަށް ބޮޑު އަދަދެއް ކަނޑައެޅިގެން ގޮސްފަވޭ. މީގެ އިތުރަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ އެއްކަމަކީ، މުޅި ތައުލީމީ ނިޒާމަށް އަޅުގަނޑުމެން އިންގިލާބީ ބަދަލެއް ގެންނައިރު، އެންމެ މުހިއްމު އެއް މަސައްކަތަކީ، މުޅި ނިޒާމުގެ ކެޕޭސިޓީ އެންހޭންސް ކުރުން. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ ތައުލީމީ ވުޒާރާގަ މިހުރި އެކި ޑިޕާޓްމަންޓްތަކާ، ޑިވިޝަންތަކާ، ސެކްޝަންތަކުގެ ކެޕޭސިޓީ މަތިކުރުމަކީ ވެސް މުހިއްމު ކަމެއް. މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން ތެރޭގަ ތިއްބެވި ފަންނީ މުވައްޒަފުންނާ އަދި އަޅުގަނޑުމެންގެ ހުރިހާ ސްކޫލްތަކެއްގެ ތެރޭގަ ތިއްބެވި އިސްވެރިންނާ، ޕްރިންސިޕަލުންނާ، މުދައްރިސުންނާ އަދި އޭގެ އިތުރަށްވެސް މި ތިއްބެވި ސަޕޯޓް ސްޓާފުންނާ ހުރިހާ ބޭފުޅުންނަށް ބޭނުންވާ ފަންނީ ކުރިއެރުންތައް ހޯދުމަކީ މި ގްރާންޓުގެ ތެރެއިން ވަރަށް ބޮޑަށް އިސްކަންދޭނެ އެއްކަމެއް. އަޅުގަނޑުމެންނަށް މި ޓްރާންސްފޮމޭޝަން ގެންނައިރު ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ އެއްކަމަކީ، ކުރިން އަޅުގަނޑުމެން ކަން ކުރަމުން ދިޔަ ގޮތަށް ބަދަލުތަކެއް ނުގެނެސް އަޅުގަނޑުމެންނަކަށް ޓްރާންސްފޮމޭޝަނެއް ނުގެނެވޭނެ. އެހެންވީމަ، އެ ބަދަލު ގެނައުމަށްޓަކާ އަޅުގަނޑުމެން މިހާރު މިތިބެ ހިސާބުން އެހެން ހިސާބަކަށް ދިއުމަށްޓަކާ ބޭނުންވާ މައުލޫމާތާ، ހުނަރާ، މިހެން ގޮސް އަޅުގަނޑުމެންނަށް ބޭނުންވާ ވަރަށް ގިނަ ކަންތައްތަކެއް ހާސިލް ކުރެވިގެން ހަގީގީ އިންގިލާބީ ބަދަލެއް އަޅުގަނޑުމެންނަށް ގެނެވޭނެ. އެހެންކަމުން އަޅުގަނޑުމެންގެ މި ޕްރޮޖެކްޓުގެ ތެރެއިން، ހާއްސަކޮށް ކެޕޭސިޓީ ގްރާންޓުގެ ތެރެއިން ވަރަށް ބޮޑު އިސްކަމެއް ދީގެން، ޑީސެންޓްރަލައިޒްޑް މެކޭނިޒަމްއެއްގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ސަރވިސްތައް، ހާއްސަ ގޮތެއްގަ މުދައްރިސުންނަށް ދެވޭ އިން ސަރވިސް ޓްރެއިނިންއާ އަދި އަޅުގަނޑުމެންގެ ކިއުއޭޑީ، ކޮލިޓީ އެޝުއަ ކުރުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތްތަކާ އަދި ޑިޕާޓްމަންޓް އޮފް އިންކްލޫސިވް އެޑިއުކޭޝަންގެ ފަރާތުން ކުރަމުންދާ މަސައްކަތްތަކާ މި ހުރިހާ ކަންތައްތަކަކަށް ބަލާއިރު، އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވެނީ މި ޕްރޮޖެކްޓަކީ ހަގީގަތުގަ މި ޕްރޮޖެކްޓުގަ އަޅުގަނޑުމެން މި ހިމަނާފަ ހުރި ބައިތަކުގެ ތެރެއިން ހަގީގީ ބަދަލުތަކެއް ގެނެވޭނެ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. މީގެ އިތުރަށް މި މަލްޓިޕްލަޔަރ ގްރާންޓް އެބައޮތް. މަލްޓިޕްލަޔަރ ގްރާންޓުގެ ތެރެއިން އަޅުގަނޑުމެން ވަރަށް ބޮޑު އިސްކަމެއް މިދެނީ، އެޑިއުކޭޝަންގެ ޑޭޓާތައް. އަޅުގަނޑުމެން އަބަދުވެސް ޕޮލިސީތަކެއް ހަދާއިރު، އެންމެ މުހިއްމު އެއްކަމެއްގެ ގޮތުގަ މި ފާހަގަކުރަނީ އެވިޑެންސް ބޭސްޑް ޕޮލިސީތަކެއް ނެރުން. އެވިޑެންސް ބޭސްޑް ޕޮލިސީތަކެއް ނެރެވޭނީ އަޅުގަނޑުމެންގެ އަތުގަ އެންމެ ސައްހަ، އެންމެ ރަނގަޅު ޑޭޓާތަކެއް ހުރެގެން. އެހެންވީމަ، މި އެޑިއުކޭޝަން މެނޭޖްމަންޓް އިންފޮމޭޝަން ސިސްޓަމެއް އަޅުގަނޑުމެން ޓެކްނޮލޮޖީ، ފަހުގެ ޓެކްނޮލޮޖީ އިންޓެގްރޭޓް ކުރެވިގެން، ޑިވެލޮޕް ކުރެވިގެން ދާނެ. މީގެ ނަތީޖާއަކަށް ވެގެން ދާނީ ތައުލީމީ ދާއިރާގެ ތެރޭގަ ފަރުމާ ކުރެވި، ތަރައްގީ ކުރެވިގެންދާ ހުރިހާ ތައުލީމީ ސިޔާސަތުތަކަކީ ވަރަށް ބޮޑަށް އެވިޑެންސް ބޭސްޑް ޑޭޓާގެ މައްޗަށް ބުރަވެގެން ތައްޔާރު ކުރެވިގެންދާ ޕޮލިސީތަކަކަށް. މީ ހަގީގަތުގަ މިދިޔަ އެއް އަހަރު ދުވަހުގެ ތެރެއަށް ބަލާއިރު، އަޅުގަނޑުމެން މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ސަރުކާރު ފެށިގެން އައިސް ޑިސެމްބަރު މަހުގެ ތެރޭގަ ހަމަ ވަރަށް ފުލްކޮށް އަޅުގަނޑުމެންގެ މުޅި މިނިސްޓްރީގެ ޓީމް، ޕޮލިޓިކަލް ޓީމާ އަދި އަޅުގަނޑުމެންގެ ޓެކްނިކަލް ސްޓާފުންގެ ތެރޭގަވެސް މި ކަމުގަ ޝާމިލްވާ ހުރިހާ ބޭފުޅުންނާއެކު ވަރަށް ގިނަ ވަގުތު ހޭދަކޮށްގެން އަޅުގަނޑުމެން ތައްޔާރު ކުރީ ޖީޕީއަށް ހުށަހަޅަންޖެހޭ ހުރިހާ ޕްރޮޕޯސަލްތަކެއް. ސިސްޓަމް ޓްރާންސްފޮމޭޝަން ގްރާންޓުގެ ޕްރޮޕޯސަލްއާ، ސިސްޓަމް ކެޕޭސިޓީ ގްރާންޓުގެ ޕްރޮޕޯސަލްއާ، އަދި މަލްޓިޕްލަޔަރ ގްރާންޓުގެ ޕްރޮޕޯސަލް ތައްޔާރު ކުރުމަށްޓަކާ ޑިސެމްބަރު މަހާ، ޖެނުއަރީ މަހާ، ފެބްރުއަރީ، މާޗު ގޮސް އަޅުގަނޑުމެން ހަމަ ބައެއް ރޭރޭ އިނގޭތޯ މި ރޯދަމަހު ތެރޭގަސް އަޅުގަނޑުމެން ހަމަ ރޭގަނޑު 12، 1 ޖަހަން ވެސް މަސައްކަތް ކުރަމުން ގެންދިޔަ. މި މަސައްކަތުގެ ނަތީޖާ އަޅުގަނޑުމެންނާ ހަމަޔަށް ފެންނަން އަދި ދުވަސްތަކެއް ނަގާނެ. އެހެންނަމަވެސް މި ކުރެވޭ މަސައްކަތްތައް އަދި ހާއްސަ ގޮތެއްގަ މި އެއްއަހަރު ދުވަހުގެ ތެރޭގަ މި ޑިވެލޮޕް ކުރެވުނު ޕްރޮޕޯސަލްތަކާ އެއްކޮށް އެކްޓިވިޓީތައް އަޅުގަނޑުމެން އެހެރީ ވަރަށް ތަފްސީލްކޮށް ލިޔެފަ. އަދި އެ އެކްޓިވިޓީތަކުގެ ދަށުން އަޅުގަނޑުމެން ހަދަންޖެހޭ ހުރިހާ މި ކޮންސެޕްޓް ނޯޓްސްތަކާ އެއްކޮށް ވަރަށް ބާރުމިނުގަ މި މަސައްކަތް ކުރަމުން މިދަނީ. ޖުމްލަ ގޮތެއްގަ ކެޕޭސިޓީ އިތުރު ކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކާ އެކު އެކީގަ، ދަރިވަރުންނަށް ކިޔެވުމަށް މިހުރި ފުރުސަތުތައް ފަހިކޮށްދިނުމަށް ވެސް ހަމަ މުހިއްމު މަސައްކަތްތަކެއް ހާއްސަކޮށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ސިޔާސަތުތަކަށް ބަލާލާއިރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. މިގޮތުން ވެސް ހަމަ އެންމެ ޚާއްޞަ އެންމެ މުހިއްމު އެއް ސިޔާސަތެއްގެ ގޮތުގަ އޭ ލެވެލް ކިޔެވުމަށް މިހުރި ފުރުސަތުތައް އަތޮޅު ތެރޭގަ ފުޅާ ކުރެއްވުމަކީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ ސިޔާސަތުތަކުގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ މުހިއްމު ސިޔާސަތެއް. މިގޮތުން ހަމަ މިވަނީ މުޅިން އަލަށް 23 ސްކޫލެއްގަ އެހެންނޫންތޯ އޭ ލެވެލް ގްރޭޑް، މާފުކުރާ، ގްރޭޑް 10އަކަށް ކިޔަވާ ހުރިހާ ދަރިވަރުންނަށް އޭ ލެވެލް ކިޔެވޭނެ ފުރުސަތު ފަހިކޮށްދިނުމަށް ނިންމަވާފަ. ވިދާޅުވެދެއްވަފާނަންތޯ މި ފުރުސަތު ފަހިކޮށްދިނުމުގެ މުހިއްމު ބޭނުމަކީ ކޮބައިކަމާ އަދި މި ނިންމުން ތަންފީޒު ކުރުމަށްޓަކާ މިހާރު މި މަސައްކަތް ގޮސްފަވާ ހިސާބަކީ ކޮބައިކަން؟ މި ދިވެހިރާއްޖޭގެ މި ތައުލީމީ ގާނޫނު އިނގޭތޯ ލާޒިމް ކުރޭ ދައުލަތުގެ މައްޗަށް، ދިވެހި ރާއްޖޭގަ މި ތައުލީމީ ނިޒާމުގެ ތެރޭގަ އުޅެމުންދާ ހުރިހާ ކުދިންނަކީ އުމުރުން 18 އަހަރު ވަންދެކަށް މި ނިޒާމުގެ ތެރޭ ގެންގުޅެން ޖެހޭ ބައެއް ހެދުން އެއީ ދައުލަތުގެ މައްޗަށް ލާޒިމް ކުރާ ކަމެއް އިނގޭތޯ. އެހެންވީމަ މި ކަމުގެ އަލީގަ އެޑިއުކޭޝަން މިނިސްޓްރީން، މިނިސްޓަރގެ އިރުޝާދުފުޅާއެކު މަސައްކަތް މި ކުރަން ފެއްޓެވި ކަމަކީ، ތައުލީމީ ދާއިރާގަ ވީހާވެސް ގިނަ ދުވަސް ވަންދެކަށް، އޭގެ މާނަޔަކީ މިހާރު ކިޔަވަމުންދާ ކުދިން އުމުރުން 18 އަހަރު ވަންދެކަށް ގެންގުޅެވޭނެ މެކޭނިޒަމަކީ ކޮބައިތޯ ބެލުން. އިނގޭތޯ؟ އެނގިވަޑައިގަންނަވާނެ ރާއްޖޭގަ މި ގްރޭޑް 10 ނިންމުމަށްފަހުގަ ވަރަށް ގިނަ ކުދިން ސްކޫލްތައް ދޫކޮށްލާ. އިނގޭތޯ؟ ދޫކޮށްލަން ޖެހޭ ސަބަބަކީ އެކުދިންނަކަށް ސްކޫލް ތެރޭގަ ދެން އިތުރަށް ކުރިއަށް ދިޔުމަކަށް ޖާގައެއް ނޯވޭ. މިކަންތައްތައް ހައްލު ކުރުމަށްޓަކާ، އެޑިއުކޭޝަން މިނިސްޓަރ އިސް ނަންގަވައިގެން، ޚާއްޞަކޮށް މި ސަރުކާރުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯގައި ވެސް މި ހިމެނިފައިވާ ގޮތުގެ މަތިން އިއްޒަތްތެރި އެޑިއުކޭޝަން މިނިސްޓަރ އިސް ނަންގަވައިގެން، ވަރަށް އަވަސް ނިންމެވުންތަކެއް މި ނިންމެވީ. މި ނިންމެވުމަކީ ވީހާވެސް ގިނަ ގްރޭޑް 10 ނިންމާ ދަރިވަރުންނަށް އޭ ލެވެލްއަށް ކިޔެވުމުގެ ފުރުސަތު ހޯދިން. އިނގޭތޯ؟ އެހެންވީމަ މިކަމުގެ ވަރަށް ގިނަގުނަ މަޝްވަރާތައް ކުރުމަށްފަހުގަ އަޅުގަނޑުމެންނަށް ކުރިންވެސް އެނގޭ މި ރާއްޖޭގަ މި އޭ ލެވެލްއަށް ކިޔަވާ ކުދިންނަށް އޭ ލެވެލްއަށް ކިޔެވުމުގެ ފުރުސަތު ސަރުކާރު ސްކޫލްތަކުން މި ލިބެނީ ވަކި މިންވަރަކަށް ފާސްވެގެންކަން. ވަކި އަދަދެއްގެ މާއްދާތަކުން އެކުދިން ފާސްވެގެންކަން. އެހެނަސް އެކަން ނައްތާލާފަ އިނގޭތޯ، ގިނަ ކުދިބަޔަކަށް އޭ ލެވެލްއަށް ކިޔެވުމުގެ ފުރުސަތު ހޯދިނުމަށްޓަކާ، 23 ސްކޫލެއްގަ އޭ ލެވެލް ކިޔަވަދިނުން މި ފުޅާ މި ކުރީ. މި އެޑިއުކޭޝަން މިނިސްޓްރީ މި ކުރެއްވީ. އޭގެ ނަތީޖާއަކަށް ވެގެން މިދިޔައީ ކުރިޔާ އަޅާ ބަލާއިރު ގާތްގަނޑަކަށް މިއަހަރު މި އެކަޑަމިކް އިޔާ މި ހިނގަމުން ދާއިރުގަ 70% އިތުރު އަދަދެއްގެ ކުދިން އޭ ލެވެލްއަށް ކިޔަވަން މިވަނީ ބައިވެރިވެފަ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް އެނގޭ މިހާރު ވަރަށް ގިނަ ފަހަރު މި ދިމާވާ ގޮތަކީ އޯ ލެވެލް ނިންމުމަށްފަހުގަ ކުދިންނަށް އޭ ލެވެލްއަށް ފުރުސަތު ނުލިބުނީމަ އެކުދިން ބޭކާރުވެގެން މިދަނީ. އިނގޭތޯ؟ އޭގެ ތެރެއިން ވަރަށް ގިނަ ކުދިން މަގުމަތިވެގެންދޭ. އަދި އޭގެ އިތުރަށް މި ކިޔަވަން ބޭނުންވެފަ ތިބޭ ކުދިންނަށް ވެސް އޭ ލެވެލްއަށް ފުރުސަތު ނުލިބުމުގެ ސަބަބުން ސްކޫލް ދާއިރާ ދޫކޮށްލާފަ، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އެކުދިންނަށް ލިބެން އިތުރަށް ކިޔަވަން ލިބެން އޮންނަ ވަރަށް ގިނަގުނަ ފުރުސަތުތަކުން އެކުދިން މަހުރޫމް، އެކުދިން ބާކީވެގެން ގޮއްސަ މިވަނީ. އިނގޭތޯ؟ ދެން އޭ ލެވެލްއަކީ އޭގެ ޒާތަށް ބަލާއިރުގަ 10 ނިންމާފަ އޭ ލެވެލް ހަދާ ކުދިންގެ ފެންވަރު ތަފާތުވާނެ. އިނގޭތޯ؟ އެހެންނަމަވެސް އޭ ލެވެލްއަށް ޖާގަ މި ނުލިބުމުގެ ސަބަބުން އިތުރަށް ކިޔަވަން ބޭނުންވާ ކުދިން ވެސް ކޮންމެސް ކަހަލަ ފައުންޑޭޝަން ޕްރޮގްރާމެއް ހަދައިގެން، ޔުނިވަރސިޓީސްތަކަށް މި ދާއިރުވެސް އެކުދިން އަސްލު ބޭނުންވާ ދާއިރާއިން އެކުދިންނަކަށް ފުރުސަތު ލިބިފައެއް ނޯވޭ، އޭ ލެވެލްއަށް ކިޔެވުމުގެ ފުރުސަތު ލިބިފަ ނުވާތީ. މިހާރު މި އަޅުގަނޑުމެން ޔަގީނުން ވެސް ގަބޫލު ކުރެވޭ ގޮތުން ވެއްޖިއްޔާ މިހާރު އޭ ލެވެލްއަށް މި ކިޔަވާ ކުދިންގެ ގިނަ ކުދިން، އިނގޭތޯ، މި ފުރުސަތު ލިބުނު ގިނަ ކުދިންނަކީ އެކުދިން ބޭނުންވާ ދާއިރާއަކުން ޔުނިވަރސިޓީސްތަކަށް ވަދެވޭނެ ކުދިން، އަދި އެކުދިންނަށް އެ ފުރުސަތު ލިބިގެން އެކުދިން ޔުނިވަރސިޓީސްތައް ނިންމާފަ އައިސް އަޅުގަނޑަށް މި ގައުމަށް ޚިދްމަތް ކުރާއިރު ފެންވަރު ރަނގަޅު ޖީލެއް، އިތުރު ޖީލެއް ބިނާވެގެން ދާނެ ކަމަށް އަޅުގަނޑަށް މި ގަބޫލު ކުރެވޭ. އެކަން ދިރާސާތަކުން ވެސް ދައްކަނީ އެގޮތަށް އޭ ލެވެލް ނިންމާފަ ޔުނިވަރސިޓީ ތައުލީމު ހާސިލް ކުރާ ކުދިންގެ ފެންވަރު ހަމަ އާއްމުކޮށް ވެސް ރަނގަޅުވެގެން ދާ ކަމަށް. ދެން އޭ ލެވެލްއަށް މިގޮތަށް މި ކިޔެވުން ފުރުސަތު މި 23 ސްކޫލެއްގެ މިއަހަރު ފުޅާ ކުރެވުނު ކަމުގައިވެސް އިރާދަ ކުރެއްވީތީވެ، މި އަންނަ އަހަރުވެސް އިތުރު ސްކޫލްސްތަކަށް އަޅުމެން ފުޅާ ކުރާނަން. މިނިސްޓްރީގެ ޕޮލިސީއަކީ އެއީ، މިނިސްޓްރީގެ ވިސްނުންފުޅަކީ އެއީ. އަޅުމެން މި އުއްމީދު ކުރަނީ މި ކުރިއަށް އޮތް ހަތަރު އަހަރު ތެރޭގަ މުޅި ރާއްޖޭގެ ހުރިހާ ކަންކޮޅަކަށް އިތުރަށް އޭ ލެވެލް ތައާރަފް ކުރެވި، ރާއްޖޭގެ ގްރޭޑް 10 ނިންމާ ކޮންމެ ކުއްޖަކީ 11، 12 ފުރިހަމަކޮށްފައި ސްކޫލް ނިކުމެގެން ދާނެ ކުދިބަޔަކަށް ހެދުމަށްޓަކާ އަޅުމެންގެ މަސައްކަތް މި ކުރަނީ. އަދި ސިޔާސަތަކީ ވެސް އެއީ. އެހެންވީމަ ރައީސުލްޖުމްހޫރިއްޔާގެ އެ މެނިފެސްޓޯގައި ވާ ގޮތަށް ރާއްޖޭގަ މި ދެވޭ ތައުލީމަކީ ހަރުދަނާ ވަރުގަދަ ތައުލީމަކަށް ހެދުމަށްޓަކާ މި އޭ ލެވެލްއަކީ ވަރަށް މުހިއްމު ފާލަކަށް ވާތީވެ މިއަށް މަގު ކޮށައިގެން އަޅުމެން މިހާރު މަސައްކަތް މި ކުރަމުން މިދަނީ. މީގެ އިތުރަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އަޅުމެން އެންމެންނަށް ވެސް އެނގޭ ދެއްތަ ދިވެހިރާއްޖޭގަ މާލޭގެ ރާއްޖޭގެ ކިޔަވާ ގިނަ ކުދިން މިތިބެނީ. އިނގޭތޯ، ވަރަށް ގިނަ އަދަދެއްގެ ކުދިން މާލޭގެ ކިޔަވަމުން ދާއިރުގަ އަދި ވަރަށް ގިނަ ސްކޫލްތަކަށް ގްރޭޑް 10 ނިންމާ ކުދިން މާލޭގެ ތިބި ކަމުގައި ވެސް ކުއްލިއަކަށް އަޅުމެންނަށް މި ފެނިގެން މިދިޔައީ މި މާލޭ މި ސަރަހައްދުގަ އިނގޭތޯ، މާލޭގެ މިހިރަ ހަމައެކަނި އޭ ލެވެލްއަށް ކިޔަވާ ސްކޫލް މާލެއިން ބަދަލުވެގެން ދިޔަތަން. މިކަމުގެ ސަބަބުން ގިނަގުނަ ގޮންޖެހުންތަކާ ކަންބޮޑުވުންތައް އަބަދުވެސް އިނގޭތޯ ފާއިތުވެ ދިޔަ މި އެއް އަހަރު ތެރޭގަ މުޅި ރައްޔިތުން ދަނީ އެކަމާ ގުޅިގެން ޝަކުވާ ކުރަމުން، އެކަމަށް ހައްލެއް ލިބޭތޯ އަބަދުވެސް އެކިއެކި ފަރާތްތަކާ މަޝްވަރާ ކުރަމުން ވާހަކަ ދައްކަމުން. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މި ސަރުކާރު އައިސް އެންމެ ފުރަތަމަވެސް މި ސަރުކާރު އަޑު އެއްސެވީ ރައްޔިތުންގެ ކަންބޮޑުވުމަކީ ކޮބައިތޯ؟ އެ ކަންބޮޑުވުމަށް ހައްލު ހޯއްދަވާނީ ކިހިނެއްތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާގެ ލަފާފުޅާ އިރުޝާދާ އެކު އަޅުމެންގެ އިއްޒަތްތެރި އެޑިއުކޭޝަން މިނިސްޓަރ އިސްނަންގަވައިގެން ވަރަށް އަވަސް ޑިސިޝަންތަކެއް މޭކް ކުރައްވައިގެން މާލޭގެ މި މެއިން ލޭންޑުގަ އިނގޭތޯ އޭ ލެވެލްއަށް ކިޔެވޭނެ ގޮތް ތައާރަފް ކުރެއްވި އަނެއްކާވެސް އިނގޭތޯ. އޭގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ އެއްކަލަ މި މާލެއިން މި އޯލެވެލް ނިންމާ ކުދިން އެ ބުރިޖެއް ހުރަސްކޮށްފަ އައްވާ ވާރޭގަ އެ ބެލެނިވެރިންނާއެކު އެ ދަތުރުކުރަމުން ދިޔަ ދަތުރުކުރުންތަކަށް ނިމުމަކަށް ގާތްގަނޑަކަށް މިއައީ. އޭގެ މާނައަކީ މިހާރު އޭ ލެވެލް މި ހަދާ ކުދިން މާލޭގެ އޭ ލެވެލް ހަދަން ބޭނުންވާ ކުދިންނަށް މާލޭގެ އޭ ލެވެލް ހެދުމުގެ ފުރުސަތު އެބަ، ހުޅުމާލޭން ހަދަން ބޭނުންވާ ކުދިންނަށް ހުޅުމާލޭގެ ފުރުސަތު އެބަ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މި ސަރުކާރު އައިސް ހަގީގަތަށް ބަލާއިރު މި ތައުލީމީ ނިޒާމަށް ގެނައި ވަރަށް ބޮޑު ކުރިއެރުމެކޭ. އެތައް ހާސް ކުދި ބަޔަކު، އެތައް ހާސް ޕޭރެންޓުންތަކެއް، އެ ޕޭރެންޓުންނާ އެ ކުދިންގެ އެދުމުގެ މަތިން މާލޭގަ އެކުދިންގެ ގެޔާ ކައިރީގަ، އެކުދިންގެ ސްކޫލާ ކައިރީގަ ދިގު ރާސްތާއަކަށް ދަތުރު ނުކޮށް، އަމިއްލަ ގެޔާ ކައިރީގަ ތިބެގެން އޭ ލެވެލް ހެދޭނެ މަގު ފަހިވެގެން ދިޔުން. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މި އޭ ލެވެލް ފުޅާކުރުމުގެ އިތުރަށް މާލޭގެ މި ކަންބޮޑުވުމަށް، މާލޭގެ ދިރިއުޅެމުންދާ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މި ކަންބޮޑުވުމަށް އަޅުމެންގެ މި ސަރުކާރުން، އަޅުމެންގެ އެޑިއުކޭޝަން މިނިސްޓްރީން ގެންނެވި އިންގިލާބީ ވަރަށް ބޮޑު ކުރިއެރުމެކޭ މި. އަޅުގަނޑު ހަމަ މި އެއަށް އެއްޗެއް އިތުރުކޮށްލާނަން. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެން މި ވާހަކަ ދެކެވެނީ މަތީ ސާނަވީގެ މަރުހަލާ ފުޅާކުރުމުގެ ވާހަކަ ދެއްތޯ. މި މަތީ ސާނަވީގެ ތައުލީމް ފުޅާކުރެވިގެން ދާއިރު، އަޅުގަނޑުމެން މީގެ ތެރޭގަ ތަފާތު އެކި ޕާތްވޭތައް ކްރިއޭޓް ކުރެވިގެން ދާނެ. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެން މި ކިޔަނީ މަލްޓިޕަލް ލާނިން ޕާތްވޭސްތަކެއް އަޅުގަނޑުމެން މި ދަރިވަރުންނަށް ފޯރުކޮށްދޭނަމޭ. އޭގެ މާނަޔަކީ މި 11، 12 ނުވަތަ މަތީ ސާނަވީ ފުރިހަމަކުރާ އަދި ހަމަ ހުރިހާ ދަރިވަރުންނަކީ އެޑެކްސެލް އިމްތިހާން ހަދާ ދަރިވަރުންނަށް ވުމެއްވެސް ނޫން. އަޅުގަނޑުމެން މީގެ ތެރޭގަ މަލްޓިޕަލް ލާނިން ޕާތްވޭސްތަކުގެ ތެރޭގަ މުސްތަގްބަލްގަ ފެނިގެން ދާނެ ރައީސުލްޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯގަވެސް ފާހަގަކުރައްވާފަ ވާނެ ވޮކޭޝަނަލް ޓެކްނިކަލް އެޑިއުކޭޝަން. އެހެންވީމަ، މަތީ ސާނަވީގެ މަރުހަލާގެ ތެރޭގަ މި ލާނިން ޕާތްވޭ އަޅުގަނޑުމެން ކްރިއޭޓް ކޮށްދޭނެ، އުފައްދާނެ. އޭރުން މުޅި ޖުމްލަ ގޮތެއްގަ މަދަރުސީ ތައުލީމު ނިންމާފަ އެކުދިން ދިރިއުޅުމަކަށް ދާއިރު މި އަންނަ ބްރިޖް ވަރަށް ބޮޑަށް ގުޅިގެން ދާނެ. އެއީ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވި އެއްކަމަކީ، މަތީ ސާނަވީ ތައުލީމު ފުޅާކުރެވިގެން ދާއިރު، ދަރިވަރުންނަށް ތަފާތު ލާނިން ޕާތްވޭސްތައް އުފެދިގެން ދާނެ. އެ ތަފާތު ލާނިން ޕާތްވޭސްތަކުގެ ތެރޭގަ އެކުދިންނަށް ލިބޭނެ ތަފާތު އެކި ފުރުސަތުތައް ކުރިއަށްދާނެ. މަތީ ސާނަވީ ނުވަތަ އޭ ލެވެލްއަށް މިހުރި ފުރުސަތުތައް ފުޅާކުރުމުގެ ވާހަކަ ދެކެވެމުންދާތީ މިހާ ހިސާބުން އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް މި ސިޔާސަތާ ގުޅިގެން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދައްކަވާފައިވާ މުހިއްމު ވާހަކަފުޅަކަށް ޖެހިލާނެ. ކާމިޔާބީ ހާސިލް ކުރުމުގަ ވަރަށް މުހިއްމު ކަމެއް، ވަރަށް ވަރުގަދަ އަޒުމެއް ހުރުން. ކޮންމެ ކަމެއްގަ ވިޔަސް ކާމިޔާބު ހާސިލް ވާނީ އަމިއްލަ ނަފްސަށް އިތުބާރު ކޮށްގެން ފުރަތަމަ ކަމަކަށް. ތިމަންނަގެ ކިބައިގަ އެބަހުއްޓޭ އެ އެކަމެއް ހާސިލް ކުރުމުގެ ފެންވަރު، އެ ގެރެންޓީ، އެ ކޮންފިޑެންސް އަމިއްލަ ނަފްސަށް ހުންނަން ޖެހޭނެ. އެއީ ކުޑަކުޑަ ކަމެއް ވިޔަސް. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދުވަސްތަކުގަ ތިޔަ ކުދިންނަށް އަދި އޭ ލެވެލްއަށް ކިޔަވަން ބޭނުންވާ ހުރިހާ ކުދިންނަށް މާލޭގެ އަދި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ވަރަށް ގިނަ ފުރުސަތުތައް އިތުރުކުރަން ނިންމާފަވަނީ. އޭގެ ބައެއް ތަފްސީލު މިނިސްޓަރ ދެއްވެވި. މާލޭގަސް އިރާދަކުރެއްވިއްޔާ ހަމަ މި އަހަރު ދެން މި އަންނަ އަހަރަށްވުރެ ފުޅާކޮށް ފުރުސަތު ލިބޭނެ. އަދި ރާއްޖޭގެ ކޮންމެ އަތޮޅެއްގަވެސް އެ ފުރުސަތު ހުޅުވާދޭނަން އިރާދަކުރެއްވިއްޔާ. ރަނގަޅު ޓީޗަރުން ބިނާކުރުމަށް މަސައްކަތް ކުރާނަން. ގެދޮރުގެ ފުރުސަތު އިރާދަކުރެއްވިއްޔާ ތިޔަ ހުރިހާ ކުދިންނަށް ބެލެނިވެރިންނަށް ލިބޭނެ ގޮތް ފަހިކުރުމަށް މަސައްކަތް ވަނީ ފަށާފަ. އާމްދަނީގެ ފުރުސަތުތައް ތިޔަ ކުދިން ކިޔަވާ ނިމި، ރާއްޖޭގަ ނޫނީ ރާއްޖޭން ބޭރުގަ ޔުނިވަރސިޓީ ތައުލީމް ހާސިލް ކޮށްގެން އައިސް، ވަޒީފާއަށް ނުކުންނަން ވާއިރަށް އާމްދަނީގެ ފުރުސަތުތައް ހުޅުވާލުމުގެ މަސައްކަތް މިދަނީ ކުރަމުން. ދިވެހިންނަށް ޚާއްޞަ އެތައް ދާއިރާތަކެއް މިހާރުވެސް އެވަނީ ކަނޑައަޅާ އެ މަސައްކަތް ފެށިފަ. އެހެންވީމަ ވަޒީފާގެ ފުރުސަތު. އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ނަންގަނެލަން ބޭނުންވަނީ، މިދިޔަ ހަފްތާ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާއްޞަ އިސްނެންގެވުމަކަށް އަޅުގަނޑުމެން މިހާރު މިވަނީ ފުރަ މާލޭގަ މަތީ ސާނަވީއަށް ކިޔަވާ ދިނުމުގެ ކަންތައްތައް އިންތިޒާމު ކުރުމަށް ފައްޓާފަ. މިކަން ކުރުމުގެ އެންމެ ބޮޑު އެއް ބޭނުމަކީ، މާލޭގަ 1700އަށް ވުރެ ގިނަ ދަރިވަރުން ގްރޭޑް 10ގަ ކިޔަވަމުން އެބަ ގެންދޭ. ސްޓެޓިސްޓިކްސްތަކަށް ބަލާލާއިރުގަ، މާލެއިން ހުޅުމާލެއަށް ގާތްގަނޑަކަށް 400އެއްހާ ދަރިވަރުން ކޮންމެ ދުވަހަކު އަވީގަ، ވާރޭގަ، މޮޓޯސައިކަލުގަ ވަރަށް އުނދަގޫ ދަތުރުތަކެއް ކުރަމުން އެބަދޭ. އަދި މީގެ އިތުރަށް މާލޭގެ ސްކޫލެއް ނެތުމުގެ ސަބަބުން ސަރުކާރުން ތައުލީމު ފޯރުކޮށްލަދޭ މަތީ ސްކޫލެއް ނެތުމުގެ ސަބަބުން ކުރިން މަތީ ސާނަވީއަށް ހޭދަކުރަމުން ދިޔަ ހޭދަޔަށްވުރެ އެތައް ގުނައެއް ޕްރައިވެޓް ސްކޫލްތަކަށް ފީ ދައްކަން މިވަނީ ސަރުކާރަށް މަޖުބޫރުވެފަ. ސީއެޗްއެސްސީގެ ބަޖެޓަށްވުރެ މާ ބޮޑު އަދަދެއް އަޅުގަނޑުމެން މިހާރު މިދަނީ ޕްރައިވެޓް ސްކޫލްސްތަކަށް ފީ ދައްކަމުން. މި ހުރިހާ ސަބަބުތަކާއެކު، ދައުލަތުގެ ޚަރަދު ކުޑަކުރުމާ، ރައްޔިތުންނަށް ވީހާވެސް ލުއިފަސޭހަ ކުރުމާ، ގާތުން ތައުލީމު ދިނުމުގެ ސިޔާސަތާ، މި ހުރިހާ ކަމެއް އެއްކޮށް މަނިކުފާނު ތި ނިންމެވި ނިންމެވުމަށް އަދިވެސް އެއްފަހަރު އަޅުގަނޑު މަނިކުފާނަށް އިންތިހާއަށް ޝުކުރު ދަންނަވާ ވާހަކަ މި ފުރުސަތުގަ ދަންނަވަން. އަޅުގަނޑުމެން މިހާރު ގަސްދުކޮށްފަ މި ވަނީ އޭ ލެވެލްގެ ފުރުސަތު ވީހާވެސް ފުޅާކުރަން. މިގޮތުން އިރާދަކުރެއްވިއްޔާމު މި އަހަރު 23 ރަށެއްގަ ރާއްޖޭގެ ކޮންމެ އަތޮޅަކުން ރަށެއް ހިމެނޭ ގޮތަށް ހުރިހާ ދަރިވަރުންނަށް އޭ ލެވެލްއަށް ކިޔެވުމުގެ ފުރުސަތު އަޅުގަނޑުމެން އެ ފަހިކޮށްލަދޭނަން. ކުރިން ވަރަށް ބޮޑަށް މިއޮތީ ފަސް މާއްދާއިން ނުވަތަ ހަތަރު މާއްދާއިން ފާސްވީމަ މަތީ ސާނަވީއަށް ފުރުސަތު ލިބޭ ގޮތަށް. އެހެން ނަމަވެސް ދުނިޔެ ބަދަލުވެއްޖެ. ޔުނިވަރސިޓީ ތަކުގަ ޕްރޮގްރާމް އޮފާ ކުރާ ގޮތްތައް ބަދަލުވެއްޖެ. ދެ މާއްދާ އޮތް ކަމުގަ ވަނީ ނަމަވެސް، އެންމެ މަތީ ފާހާ ހަމަޔަށް ކިޔެވުމުގެ ފުރުސަތު މިހާރު ފަހިވެއްޖެ. އެހެންކަމުން އަޅުގަނޑުމެންގެ ވިސްނުމަކީ ރަށެއްގަ އޭ ލެވެލްއަށް ކިޔަވަން މިތިބީ ފަސް ކުދިން ނުވަތަ ހަ ކުދިން. ގްރޭޑް 10ން އެކަމަކު ނިންމާފި 25 ކުދިން ނުވަތަ 30 ކުދިން. އެހެން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އެ ބާކީވާ ކުދިންގެ ތެރެއިން ދެ މާއްދާއިން ނުވަތަ އެއް މާއްދާއިން އޯ ލެވެލްގަ ފާސް ވިޔަސް، މަތީ ސާނަވީއަށް ފުރުސަތު ދީގެން ޔުނިވަރސިޓީގެ ތައުލީމު ވީހާވެސް ފަހިކުރުމަކީ އެއީ އަޅުގަނޑުމެންގެ ސިޔާސަތު. އެއާއެކުގަ މުވައްޒަފުންނަކީ އަބުރުވެރި، ގަދަރުވެރި، އިއްޒަތްތެރި ބައެއްގެ ގޮތުގަ ހެދުމަށް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯގަ އެކުލަވާލާފައިވާ އެ ކަންތައްތައް މިހާރުވެސް އަޅުގަނޑުމެން ކުރަމުންދާ ވާހަކަ ދަންނަވަން. ބޮޑު މަސައްކަތެއްގެ ނަތީޖާ ފެންނާނީ ކުޑަ ވަގުތުކޮޅެއް އެޔަށް ފާއިތުވެގެން ދިޔާމަ. ﷲ އިރާދަކުރެއްވިއްޔާމު އެކަމުގެ ހެޔޮ ނަތީޖާ ފެނިގެންދާނެ. އާދެ، އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ސީއެޗްއެސްސީގެ 45 ވަނަ އަހަރީ ދުވަސް ފާހަގަކުރުމުގެ ހަފްލާގަ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ތައުލީމީ ވަޒީރު ޖުމްލަ ގޮތެއްގަ މި ސަރުކާރުގެ ތައުލީމީ ސިޔާސަތުތަކުގެ ތެރެއިން ވެސް އޭ ލެވެލްއަށް މިއޮތް ފުރުސަތުތައް ފަހި ކުރެއްވުމާ ގުޅޭގޮތުން ހަމަ ދައްކަވާފައިވާ މުހިންމު ވާހަކަފުޅުތަކަށް. މި ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅަށް ބަލާލާއިރުވެސް އަދި ވަޒީރުގެ ވާހަކަފުޅަށް ބަލާލާއިރުވެސް މިކަން ކުރަންޖެހޭ މައިގަނޑު ސަބަބުތައް އަދި ބައެއް ތަފާސް ހިސާބުތައް ވެސް ހަމަ ހިއްސާ ކުރެއްވިތަން އަޅުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ. އަދި އެއާއެކީގަ ހަމަ ސީއެޗްއެސްސީ، ސްޓޭޓް މިނިސްޓަރ ވެސް ހަމަ ފާހަގަކުރެއްވި ފަދައިން މި ކިޔެވުމުގަ މިހުރި ދަތިތަކަށް ވެސް ލުއިތަކެއް ހޯއްދަވާ ދެއްވުމުގެ ގޮތުން މިހާރު މާލޭގަ ވެސް އަދި ހުޅުމާލޭގަ ވެސް ސީއެޗްއެސްސީގެ ކިޔެވުން ދެއްތޯ މި ކުރިއަށް މި ގެންދަވަނީ. ހަމަ މިއާއެކީގަ ހަމަ މާލޭ ސަރަހައްދުގަ އަނެއްކާވެސް ހަމަ އިތުރު ދަރިވަރުންތަކަކަށް އޭ ލެވެލްއަށް ކިޔެވުމުގެ ފުރުސަތު ވެސް ފަހިވެގެން ގޮސްފަވާކަން އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވިގެން މިދިޔަ. ތައުލީމީ ވުޒާރާގެ މަސައްކަތްތަކުގެ ތެރެއިން ދެން މިއޮތީ ހަމަ އަޅުގަނޑު ދަންނަވާހެން އޮތީ އެންމެ ޗެލެންޖިން އެއް މަސައްކަތެއް މި އެކަޑަމިކް ކަލަންޑަރަށް ދެއްތޯ މި ގެންނަ ބަދަލު. ކުރިން އޮތް ގޮތަށް އަނެއްކާވެސް ހަމަ އެކަޑަމިކް ކަލަންޑަރު މި ހާއްސަކޮށް ޗުއްޓީ ފެށޭ ދުވަސްވަރާ ސްކޫލް ހުޅުވޭ ދުވަސްވަރު ބަދަލުކުރުމަށް މި ކުރެވޭ މަސައްކަތްތައް. ދެން ކޮވިޑާ ގުޅިގެން މައިގަނޑު ގޮތެއްގަ މި ބަދަލުތަކެއް އައިތަން އަޅުމެންނަށް ފެނިގެން މި ދިޔަ ދެއްތޯ. ދެން މި ސަރުކާރު ވެރިކަމާ ހަވާލުވެގެން އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވިގެން ދިޔަ މިހާރު މި އޮތް ގޮތުން ހަމަ ބެލެނިވެރިންގެ ވެސް ބޮޑެތި ކަންބޮޑުވުންތަކެއް ހުރި މައްސަލައެއްގެ ގޮތުގަ މިކަން ފާހަގަކުރެވިފަ މިއޮތީ. އެހެންކަމުން ވުމާއެކީގަ ދިރާސީ އަހަރުގެ ފެށުން އަނެއްކާވެސް ހަމަ ޖެނުއަރީ މަހަށާ ޗުއްޓީ ޑިސެމްބަރަށް ވާގޮތަށް އެކަޑަމިކް ކަލަންޑަރު ބަދަލު ކުރުމުގެ މި މަސައްކަތް މިހާރު ތަންފީޒު ކުރުމުގެ ކަންކަން މިވަނީ ފެށިފަ. ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މި އަލުން އިއާދަ ކުރެވިގެން ދާއިރު މިކަމުގެ ސަބަބުން ލިބިގެންދާނެ ފަސޭހަތަކަކީ އަދި މީގެ ތެރޭގަ ހަމަ ބައެއް ބެލެނިވެރިންގެ ވެސް އަނެއްކާވެސް ކަންބޮޑުވުމެއް އޮތް. މިސާލަކަށް މި ދަރިވަރުންގެ ކިޔެވުމަށް ކިހިނެއްތޯ އެ ވެގެންދާނެ ދެއްތޯ، ދުވަސްތަކެއް އަނެއްކާވެސް ގެއްލިގެން ގޮސްދާނެތޯ، މި ކަހަލަ ކަންބޮޑުވުންތަކެއް ވެސް ބައެއް ބެލެނިވެރިންގެ ހުރިކަން ފާހަގަކުރެވިގެންދޭ. ކޮބާތޯ ޖުމްލަ ގޮތެއްގަ މިކަން ތަންފީޒު ކުރެވިގެން ދާއިރު ވުޒާރާގެ ޕްލޭން އޮތީ ކިހިނެއްތޯ؟ އަދި އެކަޑަމިކް ކަލަންޑަރާ ގުޅޭގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާލާއިރު، އެންމެ ފުރަތަމަ ވެސް ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، ރިޔާސީ އިންތިހާބުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ކެމްޕޭންގަ އެކި ރަށްރަށަށް އަދި އެކި ބޭފުޅުންނާ އަދި ރައްޔިތުންނާ ބައްދަލުކުރަމުން ދިޔައިރު، ރައްޔިތުންގެ ފަރާތުން އެންމެ ބޮޑަށް އެދެމުން ދިޔަ އެއްކަމަކީ، ތައުލީމީ ދާއިރާ ގުޅުން ހުރި ކަންތައްތަކުގެ ތެރެއިން އެކަޑަމިކް އިޔާއަށް މި ގެނެވުނު ބަދަލުގެ ސަބަބުން ދިމާވާ ދަތިތަކާ ކަންބޮޑުވުންތައް. މި ކަންބޮޑުވުންތަކާ އަދި ރައްޔިތުންގެ މި އެދުންތަކަށް އިޖާބަ ދެއްވާ ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ އިންތިހާބުގެ ތެރޭގަ އިއުލާން ކުރެއްވީ، ކުރިން އޮތް ގޮތަށް ޖެނުއަރީ މަހުން ފެށިގެން ޑިސެމްބަރަށް ޗުއްޓީވާ ގޮތަށް އެކަޑަމިކް އިޔާއަށް ބަދަލުތަކެއް ގެނެވިގެން ދާނެ ކަމަށް. އަޅުންމެން މި ސަރުކާރު ފެށިގެން ތައުލީމީ ވުޒާރާގެ ތެރެއިން އެންމެ އިސްކަމެއް ދީގެން ކުރެވުނު އެންމެ މުހިއްމު އެއްކަމެއްގެ ގޮތުގަ ކުރަން ފެށުނު މަސައްކަތަކީ ވެސް އެކަޑަމިކް އިޔާއަށް މި ގެނެވުނު ބަދަލު. އަޅުންމެންނަށް އެނގޭ އެކަޑަމިކް އިޔާއަކަށް ގެނެވޭ ކޮންމެ ބަދަލަކީ ވަރަށް ގިނަ ބައެއްގެ މަސްލަހަތާ ވަރަށް ގިނަ ކަންތައްތަކާ ގުޅުން ހުރި ބޮޑު ބަދަލެއްކަން. މި ބަދަލު ގެނައުމަށްޓަކާ އަޅުންމެން ވަރަށް ގިނަ މަޝްވަރާތައް ކުރެވުނު، ވަރަށް ގިނަ ކަންތައްތައް ރިއާޔަތް ކުރެވުނު، ވަރަށް ގިނަ ޑޭޓާތަކަށް އަޅުގަނޑުމެންނަށް ބެލުނު. މި ހުރިހާ ކަންތައްތަކަށް ބަލާފަ، އަޅުންމެން އެކަޑަމިކް އިޔާއަށް މި ގެނެވުނު ބަދަލު އިންތިޒާމް ކުރެވުނީ ވީހާވެސް އުނގެނުމާ އުނގަންނައިދިނުމުގެ ކަންތައްތަކަށް ބޮޑެތި ބުރޫތަކެއް ނާރާނެ ގޮތަށް، ފަސް ޓާމަކަށް ބަހާލައިގެން އެކަޑަމިކް އިޔާއަށް ގެންނަ ބަދަލު ގެނައުން. އޭރުން އަޅުގަނޑުމެންނަށް 2025 ވަނަ އެކަޑަމިކް އިޔާ ޑިސެމްބަރުގަ ނިންމާ، އަދި އަޅުގަނޑުމެންނަށް ޖެނުއަރީ މަހުގެ ތެރޭގަ 2026 ވަނަ އަހަރު މި ބަދަލު އެންމެ ހިތްގައިމުކަމާ އެއްކޮށް ގެނެވި ނިންމާލެވޭނެ. މިހާރު އަޅުގަނޑުމެން މި ހިނގަމުން މިދާ 2026 ވަނަ އަހަރާ 2025 ވަނަ އަހަރުގެ އެކަޑަމިކް ކަލަންޑަރަށް ބަލާއިރު، މީ އަޅުގަނޑުމެންގެ ޓްރާންސިޝަން ޕީރިއަޑް. މި ޓްރާންސިޝަން ޕީރިއަޑު ނިމިގެން 2026ގަ ފެށިގެން ދާއިރު، ވަރަށް ފަހިކޮށް، ވަރަށް ރަނގަޅަށް މުޅި ހުރިހާ ކަންތައްތަކެއް އޮންނާނެ ނިމުމަކަށް ގޮއްސަ. އަޅުން ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ގެނެވުނު ބަދަލުގެ ސަބަބުން ތި ފާހަގަކުރެވުނީ ކޮބާތޯއޭ ލިބިގެންދާނެ އެންމެ ބޮޑެތި ފަސޭހަތަކީ ދެއްތޯ؟ އަޅުމެންގެ ރާއްޖޭގަ ފިސްކަލް އިޔާ މި އޮންނަނީ ޖެނުއަރީން ފެށިގެން ޑިސެމްބަރަށް ނިމޭ ގޮތަށް. ކުރީގަ އޮތް ގޮތަށް ބަލާއިރު، އަޅުމެންގެ ސްކޫލްތައް މި ހުޅުވަން ޖެހެނީ ގާތްގަނޑަކަށް އޮގަސްޓް މަހުގެ ތެރޭގަ. މީ ފައިނޭންޝަލް އިޔާ ނިމެންދާ ކޮޅު. މީގެ ނަތީޖާއަކަށް ވަނީ އަޅުމެންގެ ސްކޫލްތައް ދިރާސީ އާ އަހަރަށް ހުޅުވެން ބަލާއިރު، ދިމާވާ ގޮންޖެހުންތައް ސްކޫލް ހިންގުމުގަ އަދި ފައިނޭންޝަލީ ސްކޫލް ހިންގަން އަޅުމެން އާ ދިރާސީ އަހަރެއްގަ ފަށާއިރު ވާންޖެހޭ ތައްޔާރީތަކާ ވަރަށް ގިނަ ކަންތައްތަކަށް މި ގޮންޖެހުންތައް ހުރޭ. އެހެންވީމަ، އެ ގައުމެއްގަ އޮންނަ ފިސްކަލް އިޔާއާ އެކަޑަމިކް އިޔާ މިގޮތަށް އަޅުގަނޑުމެންނަށް އެލައިން ކުރެވިގެން ދިޔައިމަ، ސްކޫލް ހިންގުމުގެ މުޅި ނިޒާމަށް ވަރަށް ބޮޑެތި ފަސޭހަތަކެއް ލިބިގެން އެބަދޭ. މީ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ އެންމެ މުހިއްމު އެއްކަމަކީ. ދެވަނަ ކަމަކަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، ކުރިން މިގެނުނު ބަދަލާ އެއްކޮށް، ދަރިވަރުންގެ އުމުރުން ގާތްގަނޑަކަށް ހައެއްކަ މަސް ދުވަސް ގެއްލިގެން ދިޔަ. މި އަޅުގަނޑުމެންނަށް އެކަޑަމިކް އިޔާ ބަދަލު ކުރެވި ނިމިގެން ދާއިރު، ދަރިވަރުންގެ މި ގެއްލުނު ހަމަސް ދުވަސް އަލުން އަޅުގަނޑުމެންނަށް އަނބުރާ އެބަ އިއާދަ ކުރެވޭ. އަދި ފާހަގަކޮށްލަން ޖެހޭ އެއްކަމަކީ، އޭރު އެ ބަދަލާ ގުޅިގެން، ސްކޫލް ނިންމާފަ އަދި ހާއްސަ ގޮތެއްގަ މަތީ ސާނަވީ ނިންމާފަ ޔުނިވަރސިޓީގެ މަރުހަލާއަށް ދާއިރު، މި ދަރިވަރުންގެ އިންޓަރނޭޝަނަލް ޕިއާޒްއަށް މިކުދިންގެ އޭޖްގަ މި އައިސް އަންނަމުންދިޔަ ތަފާތުތައް. އެހެން މި ތަފާތުތަކަށް އަޅުގަނޑުމެންނަށް ތަސައްލީއެއް ގެނެވިގެންދާނެ، ޖުމްލަ ގޮތެއްގަ މި ގެނެވުނު ބަދަލާ ގުޅިގެން. މިހެން ގޮސް އަޅުގަނޑުމެންނަށް ވާހަކަ ދައްކާއިރު، މުޅި ސްކޫލް ހިންގުމުގެ ނިޒާމަށް އަދި އުގެނުމާ އުގަންނައިދިނުމުގެ ވަރަށް ގިނަ ކަންތައްތަކަކަށް ފަހިކަން ލިބިގެންދާ ބަދަލެއް މި ބަދަލަކީ. އެކަޑަމިކް ކަލަންޑަރަށް މި ގެންނެވި ބަދަލާއެކު އަޅުގަނޑުމެންނަށް އިތުރު މުހިއްމު ކަމަކަށް ބަލާލާއިރު، ހާއްސަކޮށް މުދައްރިސުންގެ މި ނަފްސާނީ ދުޅަހެޔޮކަމަށް މި ދެއްވާ އަހައްމިއްޔަތުކަން ވެސް ހަމަ ވަރަށް ބޮޑަށް އެބަ ފާހަގަކުރެވިގެންދޭ. ރާއްޖޭގެ ތާރީހުގައި ހަމަ ފުރަތަމަ ފަހަރަށް ހާއްސަކޮށް ހުކުރު ދުވަހަކީ މި މަސައްކަތް ކުރަން ނުޖެހޭ ނުވަތަ މި ޓީޗަރުން މުދައްރިސުން ދެއްތޯ ސްކޫލްތަކަށް ހާޒިރުވާން ނުޖެހޭ ދުވަހެއްގެ ގޮތުގައި އެ ސިޔާސަތު މިވަނީ ތަންފީޒު ކުރަން ފެށިފަ. މިއާއެކީގަ ހަމަ މި ދެންނެވިހެން ނަފްސާނީ ދުޅަހެޔޮކަމަށްޓަކާ މި ސްކޫލްތަކުގަ ހޭދަކުރާ ވަގުތު ވަކި މިންގަނޑެއްގަ ދެއްތޯ ހިފެހެއްޓުން އެންމެ މުހިއްމު އެއް ބޭނުމަކަށް މީގަވެސް މި ވެގެން މިދަނީ. ކޮބާތޯ މިފަދަ ނިންމެވުންތަކުގެ ސަބަބުން މި ނަފްސާނީ ދުޅަހެޔޮކަމުގެ ވާހަކަ މިހެން ދެކެވޭތީ އެކީގަ ޓީޗަރުންނަށް މިކަމުގެ ސަބަބުން މި ލިބިގެންދާނެ ލުއިފަސޭހަތަކަކީ އަދި މިއާއެކީގަ ޖުމްލަ ގޮތެއްގަ އެ ކިޔަވައިދިނުމުގެ އެ ރޫހާ، ކިޔަވައިދިނުމުގެ އެ ކޮލިޓީއާ ކަންކަމަށް ބަލާއިރު ކިހިނެއްތޯ ފާހަގަކުރަނީ މިފަދަ ނިންމެވުންތަކުގެ ސަބަބުން ކިހާވަރެއްގެ ހެޔޮ އަސަރުތަކެއް ކުރާނެތޯ؟ މި ރާއްޖޭގެ އިނގޭތޯ މީގެ އަހަރުތަކެއް ކުރިން، ޓީޗިން ދާއިރާއަކީ ވަރަށް ގިނަ މީހުން ޝައުގުވެރިކަމާއެކު ވަންނަމުން ދިޔަ ދާއިރާއެއް އިނގޭތޯ. އެހެންނަމަވެސް، މި ފަހަކަށް އައިސް އަޅުމެން ވިސްނާލާއިރުގަ ޓީޗިން ދާއިރާއަށް މި ވަނުމުގެ ޝައުގުވެރިކަން ދިވެހިންގެ ތެރޭގަ ވަރަށް މަދުވެގެން މިދަނީ، އިނގޭ ދަށްކޮށް މިދަނީ. މި އަޅުމެން އިނގޭތޯ މި ބަލާލާއިރުގަ ޓީޗަރުންނަކީ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރައްވާ ބައެއް. އިނގޭތޯ، ޓީޗަރަކަށް މި ހަގީގަތަށް ބަލާއިރުގަ ޓީޗަރުން ގޭގަ ތިއްބައިގެން ވެސް ކުރައްވާނީ ސްކޫލްތަކުގެ މަސައްކަތް. އެއީ މާދަމާއަށް ތައްޔާރުވުމާ، ލެސަން ޕްލޭން ހެދުމާ، ސްކީމް ތައްޔާރު ކުރުމާ، ވަރަށް ގިނަ މަސައްކަތްތަކެއްގެ ޓީޗަރުންނަކީ ވަރަށް ބިޒީ އުޅުއްވާ ބައެއް އިނގޭތޯ. މި އެހެންވީމާ އެއްކަލަ ރާއްޖޭގެ މި ސަގާފަތް އިނގޭތޯ، ސްކޫލްތަކުގެ ތެރޭގަ މި ގާއިމްވެފަ އޮންނަ ސަގާފަތަކީ، އަދި އަޅުމެންގެ މުޖްތަމަޢު ވެސް މިކަމުގެ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުން މުޖްތަމަޢަށް ވެސް ބެލެވޭ ގޮތުގަ ސްކޫލަކީ އަބަދުވެސް ހިނގަ ހިނގާ އޮންނަން ޖެހޭ ތަނަކަށް މިވަނީ. އެއީ ހުކުރު ކަމުގައި ވިޔަސް، ހޮނިހިރު ކަމުގައި ވިޔަސް، އަދި ރަސްމީ އެހެނިހެން ބަންދުތައް އައި ކަމުގައި ވިޔަސް. މި އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގޭ ހުކުރު ދުވަހަކީ ސަރުކާރު ބަންދު ދުވަހެއްކަން. އެހެންނަމަވެސް، ސްކޫލްތަކަށް އަޅުމެން ބަލާލާ ކަމުގަ ވަނީ ނަމަ، ހުކުރު ދުވަހު ވެސް ކޮންމެސް ކަހަލަ އެކްޓިވިޓީ ސްކޫލްތަކުގެ ތެރޭގަ ހިނގާނެ. އަދި ރޭގަނޑު ކަމުގައި ވެސް، އަދި ދުވާލު ކަމުގައި ވެސް. އިނގޭތޯ؟ އެހެންވީމަ މިކަމުގެ ސަބަބުން ޓީޗަރުންނަށް މި ދިމާވާ ނަފްސާނީ، މި އަނެއް، މި ހަގީގަތަށް ބަލާއިރު، ސިއްހީ ގޮތުން ވެސް އަދި ނަފްސާނީ ގޮތުން ވެސް އެ ދިމާވާ، އިނގޭތޯ، އިޖްތިމާޢީ ގޮތުން ވެސް އެ ދިމާވާ ބޮޑެތި ގޮންޖެހުންތައް އެގޮތަށް ދިމާވާތީވެ، މި ސަރުކާރު، އިނގޭތޯ، މި ސަރުކާރު އައިސް ޚާއްޞަކޮށް އަޅުމެންގެ އެޑިއުކޭޝަން މިނިސްޓަރ، އިނގޭތޯ، އެޑިއުކޭޝަން މިނިސްޓްރީއާ ހަވާލުވެވަޑައިގަތުމަށްފަހު، ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދާ ލަފާފުޅާއެކު، އަޅުމެން އެންމެންގެ ތެރޭގަ މަޝްވަރާ ކުރެވިގެން، ވަރަށް ބޮޑަށް ވިސްނާ، ވަރަށް ބޮޑަށް ދިރާސާ ކޮށްފަ، އަޅުމެން މި ނިންމީ ހުކުރު ދުވަހަކީ ސަރުކާރު ބަންދު ދުވަހެއް ކަމުގައި ވިޔަސް، ސްކޫލްތަކުގައި މި ހުކުރު ދުވަހުގައި މި ހިނގަމުންދާ ހަރަކާތްތައް އެއްކޮށް އަޅުމެން ނިމުމަކަށް ގެންނާނީ. އިނގޭތޯ؟ މިކަން އަޅުމެން މިގޮތަށް މި ނިންމި ކަމުގައިވެސް ވަރަށް ތަފާތު ކަލްޗާއެއް އަޅުމެންގެ ތެރޭ ގާއިމްވެފަ މިއޮތީ. އެހެންވީމަ މި ކަލްޗާ އެއްފަހަރާ ހުއްޓުވާލުމަކީ އުނދަގޫ ކަމެއް ކަމުގައި ވި ނަމަވެސް، އަޅުމެން ހަމަ މިނިސްޓްރީން ހަމަ ނިންމީ ހަމަ އެކަން އެގޮތަށް ނިމުމަކަށް ގެންނަން. އަދި އެކަން އެގޮތަށް ނިމުމަކަށް ގެނެސްގެން އަޅުމެންނަށް ގަބޫލު ކުރެވޭ ގޮތުން ވެއްޖިއްޔާމު ޓީޗަރުންނަކީ ދެއްތޯ އެބޭފުޅުންނަކީ ވެސް ހަމަ އެހެނިހެން މުވައްޒަފުން ފަދައިން ސަރުކާރުގަ އުޅޭ އަދި އަމިއްލަ ސެކްޓާގަ އުޅޭ އެހެނިހެން މުވައްޒަފުންގެ ފަދައިން ވެސް ހަމަ އެބޭފުޅުން ވެސް ބޭނުންވާނެ އަރާމު. ދެއްތޯ އެބޭފުޅުން ވެސް ބޭނުންވާނެ ހިތްހަމަޖެހުން. އެބޭފުޅުން ވެސް ބޭނުންވާނެ އާއިލާއެކު ދިރިއުޅެން. އެބޭފުޅުން ވެސް ބޭނުންވާނެ މި އާއިލާއެކު ވަގުތު ހޭދަކުރަން. އިނގޭތޯ؟ އެހެންވީމަ މިގޮތަށް އަޅުމެން މި ނިންމައިގެން އަޅުމެން މިހާރު މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން މިދަނީ ކަށަވަރު ކުރަމުން، ޔަގީން ކުރަމުން ހުކުރު ދުވަހަކީ ބަންދު ދުވަހެއް ގޮތުގައި ކަން އޮންނާނީ. އިނގޭތޯ؟ މީގެ ސަބަބުން ހަމަ ގިނަގުނަ ހިތްހަމަޖެހުންތަކެއް އެބައާދޭ. އަޅުގަނޑުމެންނަށް އެކި އެކި މައުލޫމާތު ލިބޭ ގޮތުން ޓީޗަރުންގެ ފަރާތުން ވެސް، އަދި ޓީޗަރުންނާ ގުޅޭ މުޖްތަމަޢުގެ ވާ އެހެނިހެން އަފްރާދުންގެ ފަރާތުން ވެސް، ޓީޗަރުންނާ ގުޅެން ޓީޗަރުންގެ ކުދިން ވެސް، ޓީޗަރުންގެ ފިރިން ވެސް، ޓީޗަރުންގެ އަނބިން ވެސް، ޓީޗަރުންގެ މައިންބަފައިން ވެސް، އަޅުގަނޑުމެންނަށް ލިބެނީ، މައުލޫމާތު ލިބެނީ މީގެ ސަބަބުން ވަރަށް ބޮޑެތި ހިތްހަމަޖެހުންތަކެއް ލިބިގެން އަންނަ ކަމަށް. މީ އަޅުގަނޑުމެން ހަމައެކަނި ހުކުރު ދުވަހެއް ނޫން. މިހާރު އަޅުގަނޑުމެން ހުކުރު ދުވަސް މިގޮތަށް އަދި މި ބަންދު ދުވަހެއް ގޮތުގަ، ބަންދު ދުވަހެއް މިދެންނެވި މަސައްކަތް ނުކުރަން ސްކޫލްތަކަށް އަންގާފައި ދުވަހެއް ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންގެ މުސްތަގްބަލުގެ އެބަހުރި އިތުރު ޕްލޭންތައް. އިނގޭތޯ؟ އެ ޕްލޭންތަކަކީ މިހާރު ރާއްޖޭގެ މި ސަގާފަތް ގާއިމް ކުރެވިފަ މި ގޮތުން އެ ކޮންމެ ހަރަކާތެއް ކޮންމެ ތަނަކުން ހިނގި ކަމުގައިވެސް މި ސްކޫލްތައް ވަރަށް ބޮޑަށް ބޭނުން ކުރޭ. އިނގޭތޯ؟ އެކި އެކި މުބާރާތްތަކާ، އެކި އެކި އެކްޓިވިޓީސްތަކާ. އެހެންވީމަ އަޅުގަނޑުމެން މި ވިސްނަމުން މިދަނީ، އަދި މަޝްވަރާ ކުރަމުން މިދަނީ، މިއިން އަމަލީ ސިފަވެސް އަޅުގަނޑުމެން ގެންނާނަން. ވީހާވެސް ބޮޑަށް ސްކޫލްތަކުގެ ތެރޭގަ މިދަންނަވާ ހަރަކާތްތައް މަދުކުރަން. އިނގޭތޯ؟ އެއްކޮށް މުޅިން މި ހުއްޓުވާ ނުލެވުނުނަމަވެސް މަދުކޮށް، އަދި މިހާރަށްވުރެސް ބޮޑަށް ޓީޗަރުންނަށް ލުއި ލިބޭނެ ގޮތްތަކަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިދަނީ. ޓީޗަރުންނަކީ އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން ބޭނުން އަބުރުވެރި ޤަދަރުވެރި ބައެއް ގޮތުގަ، މި ޤައުމު ބަލައިގަންނަ ބައެއް ގޮތުގަ އަޅުގަނޑުމެން ދެމެހެއްޓުމަށްޓަކާ ކުރަން މަސައްކަތްތަކެއް ވެސް ކުރަމުން މިދަނީ. ހަގީގަތަކީ ދައްތަ ޓީޗަރުންނަކީ ޤައުމު ބިނާ ކުރާ މީހުން. ޓީޗަރުންގެ ފަރާތުން ދައްތަ މި ކިޔެވުމާ، ކިޔަވަދިނުމާ މި ހުރިހާ ކަމެއް މި ލިބެނީ ކުދިންނަށް، ދަރިވަރުންނަށް. އެހެންވީމަ ޓީޗަރުންނަށް ޤަދަރާ އިޙްތިރާމް ލިބޭ މުޖްތަމަޢުތަކަށް ދުނިޔޭގެ ކުރިއެރުން އައިސްފަ މިވަނީ. މިސާލަކަށް ދުނިޔޭގެ އަޅުގަނޑުމެން މިސާލަކަށް ޖަޕާން ތަންތާގެ އެންމެ އިއްޒަތްތެރިންނަކީ ޓީޗަރުން. ސިންގަޕޯ ތަންތާގެ ހަމަ އިއްޒަތްތެރި ބައެއް، އެންމެ އިއްޒަތްތެރި އެއްބައި ޓީޗަރުންނަކީ. އެހެންވީމަ މި ޤައުމުގައިވެސް އަޅުގަނޑުމެންގެ މި ސަރުކާރުގެ މެނިފެސްޓޯ، ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުންފުޅު އަދި އަޅުގަނޑުމެންގެ އެޑިއުކޭޝަން މިނިސްޓަރގެ ވިސްނުންފުޅާ އެއްކޮށް ގިނަގުނަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ކުރާނަން. މިހާރުވެސް ކުރަމުން މިދަނީ. ޓީޗަރުންނަކީ އަބުރުވެރި ޤަދަރުވެރި، އިނގޭތޯ، މުޖްތަމަޢު އެބޭފުޅުންނަށް އިޙްތިރާމް ކުރާ ބައެއް ހެދުމަށްޓަކާ. މީގެ ތެރޭގަ ހަމަ ކުދިން ވެސް ޓީޗަރުންނަށް އިޙްތިރާމް ކުރާ މުޖްތަމަޢަކަށް ހެދުން، އަދި މައިންބަފައިން ވެސް ޓީޗަރުންނަށް އިޙްތިރާމް ކުރާ މުޖްތަމަޢަކަށް ހެދުން. މި ކަންތައްތައް ކުރުމަށްޓަކާ ގިނަގުނަ ކަންތަކެއް އަޅުގަނޑުމެން ކުރާނެ. އަޅުގަނޑުމެންގެ މި އެޑިއުކޭޝަން މިނިސްޓްރީގެ ތެރެއިން ދަނީ ރޭވެމުން. އަދި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން ވެއްޖިޔާމު ހަމަ ލަސްތަކެއް ނުވެ، އަހަރުތަކެއް ނުވެ، މި މުޖްތަމަޢު އިހުނެކޭ އެއްފަދައިން ޓީޗަރުންނަށް ޤަދަރު ކުރާ މުޖްތަމަޢަކަށް ބަދަލުވެގެންދާނެ. އާދެ، ތައުލީމީ ވުޒާރާގެ މަސައްކަތްތަކާ ކާމިޔާބީތަކާ ގުޅޭ މުހިންމު ސުވާލުތަކެއް އަދިވެސް ކުރިއަށް އެބަހުރި. ނަމަވެސް ކުރިއަށް ހުރި ސުވާލުތަކާ އެކީގަ ކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. 52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. އެދުވަސް މިއޮއް އައީ. ލިބެ، ލިބެ. ފޯނުގަ ވި މުޅި ހަޔާތާ ނެޓުން ގުޅިލަނީތަ ކޮން މީސްއަކީ؟ މޭޒުގަ އެ ފެށި ގޭމުގަ ކުޅުނު ސްޕީޑުގަ އެ ޕަބްޖީ ގަނޑާ. ސްނެޕް ކުރޭ އެ ސަކަ މީމްތަކާ އެ ފުރި ފީޑުގަ އެ ޓިކްޓޮކު ފުރާ އެ ފިޓު ޗެކުތަކާ ވެ އޯޖީ ފަށާ އެ ސަޅި ޓްރެންޑަކާ އެކީ ވަޖިދުވާ. މިއޮތީ އެ ދުވަސް އައިސްފަ. ފުރުސަތު ލިބުނީ ޓެކްނޮލޮޖީ ލިބި ކުރިއެރުމާ އެކު ހަރުފަތުގަ ތިބެ ހުސް ވަގުތާ ވަގުތުން އުފަލާ ލިބި ހުވަފެންތައް ކުލަވެއްޖެ ލިބިފަ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ހަލޯ؟ ދިވެހިރާއްޖޭގެ ޓެލެކޮމް ދާއިރާއަށް ބޮޑު އިންގިލާބެއް ގެނުވައިދިނީ 2005 ވަނަ އަހަރު. އޭރުގެ ކުރިއެރުމުން މިއަދުގެ ދިރިއުޅުން ފުރިހަމަކޮށްދިން. އެންމެންގެ ހިޔާލުތައް އަޑުއަހާ، ބޭނުންތަކަށް އިޖާބަދިން. ދިމާވާ ދަތިތަކަށް އެތަކެއް ހައްލެއް ހޯދައިދިން. މިއަދު އުރީދޫއިން އަނެއްކާވެސް ވަރަށް ފަހުރުވެރި ކަމާއެކު މި ފޯރުކޮށްދޭން ފެށީ މުޅި ރާއްޖެއަށް 5G. މިހާރު ރާއްޖޭގެ 60% މީހުންނަށް 5Gގެ ހިދުމަތް ލިބިގެންދާނެ. މުޅިން އާ ސްޕީޑެއް ތަޖުރިބާކޮށްލުމަށް 5G ޖައްސާލާ. އޭރުވެސް، މިހާރުވެސް، އަދި މާދަމާވެސް އުރީދޫއާއެކު އެންމެ ކުރީގަ. ހަދިޔާ، ހަދިޔާ، ހަދިޔާ! ރާސްޓަސް ކޮށްގެން ސަޕްރައިޒަކަށް ހުސްވެސް ހަދިޔާ! އެޕަލް ޓީވީއާ އައިފޯނުން ފެށިގެން ސެމްސަން ގެލެކްސީ ބަޑްސް އަދި ވޮޗް ވެސް. ނުވިތާކަށް އެއާ ފްރަޔަރ، ޓީޝާޓް، ބެޓް، ބޯޅަ، ހަމަ ސަޕްރައިޒް ވާވަރަށް އެކި ވައްތަރުގެ ހަދިޔާ. ކޮންމެ ފިހާރައަކުން ރާސްޓަސް ކުރިޔަސް ޕްރޮމޯޝަންގަ ބައިވެރިވެވޭނެ. ރާސްޓަސް ސަޕްރައިޒް ކުރިއަށް ދާނީ 31 ޑިސެމްބަރުގެ ނިޔަލަށް. އަދި ކާމިޔާބުގެ 52 ހަފްތާ މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ދެ ފަހަރު މަރުޙަބާ ދަންނަވަން. މި ފަހަރުގެ މި ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އިތުރު މައުލޫމާތުތައް މި ގެނެސްދެމުން ދަނީ ތައުލީމީ ވުޒާރާއިން ފާއިތުވި 52 ހަފްތާގެ ތެރޭގަ ކުރައްވާފައިވާ މުހިންމު މަސައްކަތްތަކާ، ހޯއްދަވާފައިވާ ކުރިއެރުންތަކާ ކާމިޔާބީތަކާ ގުޅޭގޮތުން. އަޅުމެންނާ އެކީގަ ސްޓޫޑިއޯގަ ސްޓޭޓް މިނިސްޓަރ ޑޮކްޓަރ އަޙްމަދު މުޙައްމަދު އަދި ހަމައެހެންމެ ސްޓޭޓް މިނިސްޓަރ ޙުސައިން ސަޢީދު މުޙައްމަދު އިންނެވުމާ އެކީގަ އިތުރު ސުވާލުތަކާ ކުރިއަށް ދާނަން ޕްރޮގްރާމްގަ. މިހާތަނަށް އަޅުމެންނަށް ހަމަ ތިބޭފުޅުންގެ މި ޚާއްޞަކޮށް ތައުލީމީ ނިޒާމްގެ ތެރެއިން އެކަޑަމިކް ކަލަންޑަރ ބަދަލުކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކާ އަދި މުދައްރިސުންގެ ނަފްސާނީ ދުޅަހެޔޮކަމަށް މި ކުރެވޭ މަސައްކަތްތަކާ ޖުމްލަ ގޮތެއްގަ މި ދާއިރާގެ ކެޕޭސިޓީ އިތުރުކުރުމަށްޓަކާ ތިބޭފުޅުން މި ކުރިއަށް ގެންދާ ބައެއް ޚާއްޞަ ޕްރޮގްރާމްތަކުގެ ވާހަކަ ދައްކާލެވިއްޖެ. ދެން ކޮލިޓީ އެޑިއުކޭޝަން ފޯރުކޮށްދިނުމަށްޓަކާ ނުވަތަ ފެންވަރު ރަނގަޅު ތައުލީމެއް ފޯރުކޮށްދިނުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކުގެ ތެރޭގަ ވަރަށް މުހިންމު ދައުރެއް އެބަ އަދާކުރޭ އެ ތައުލީމް އުނގަންނައިދޭ އިދާރާއަކީ ނުވަތަ ސްކޫލަކީ ވެސް މި އެންމެ އެކަށީގެންވާ މާހައުލެއްކަން ކަށަވަރު ކުރެއްވުން. ދެއްތޯ؟ މީގެ ތެރެއިން މުދައްރިސުންނަށް ވެސް އަދި ޚާއްޞަކޮށް ދަރިވަރުންނަށް ފަސޭހަކަމާއެކީގަ ހިތްހަމަޖެހިގެން އިތުރު ތަކުލީފްތަކެއް އުފުލަން ނުޖެހި، ތައުލީމު އުނގެނުމުގެ ފުރުސަތު ކަށަވަރު ކޮށްދިނުން ހަގީގަތުގަ ވަރަށް މުހިންމު ބޭނުމަކަށް އެބަ ވެގެންދޭ. އަދިވެސް ރާއްޖޭގެ ބައެއް ސަރަހައްދުތަކުގަ މި ކަންކަން ހުރި ގޮތުން ހަމަ ވަރަށް ހާލުގަ ކިޔަވާ ދަރިވަރުން ވެސް އެބަ ހުރި ދެއްތޯ؟ ނުވަތަ މި ސްކޫލްތަކުގެ އިންތިޒާމްތައް ތަންކޮޅެއް ދަށް ފެންވަރުގަ ހުރި ތަންތަން ވެސް އަދިވެސް އަޅުމެންނަށް އެބަ ފާހަގަ ކުރެވޭ. ޖުމްލަ ގޮތެއްގަ މި ގޮތަށް ހުރި ކަންކަން ހައްލު ކުރެވުމަށްޓަކާ މި ކުރާ މަސައްކަތްތަކުގެ ތެރެއިން ވެސް ވަރަށް ޚާއްޞަ ޕްރޮގްރާމެއް މި އަޅުމެންނަށް ސްކޫލް މި ޕްރޮގްރާމް ދެއްތޯ؟ ސްކޫލްތަކަކީ ހަމަ ހިތްހަމަ ޖެހިގެން މި މުވައްޒަފުން ވެސް އަދި ދަރިވަރުން ވެސް މި ކިޔަވަން ދާ ނުވަތަ އުނގެނެން ދާ މާހައުލުތަކަކަށް ހެދުމަށް މި ކުރެވޭ މަސައްކަތްތައް. ކޮބާތޯ މި ކޫލް ސްކޫލް މި ޕްރޮޖެކްޓްގެ ތެރެއިން މިހާތަނަށް އައިރު ހޯދިފަ ހުރި ކުރިއެރުންތަކަކީ ނުވަތަ މިހާތަނަށް އައިރު މި ކިތައް ސްކޫލް މި ޕްރޮގްރާމްގަ ބައިވެރިވެފަ ވޭތޯ؟ ކޫލް ސްކޫލް ޕްރޮޖެކްޓުގެ ވާހަކަ ފާހަގަކުރެއްވީމަ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމަކީ، އަޅުމެން ޒަމާނުއްސުރެ މި ދިވެހިންގެ ދިރިއުޅުމުގެ ކަންތައްތަކެސް މިވަނީ ވަރަށް ބޮޑެތި ބަދަލުތައް އައިސްފަ. ކުރީގަ ވެއްޖެޔާ އަޅުމެންގެ މި ގޭގަ ވެސް ހުންނަނީ ސީލިން ފަންކާ، ކޮޓަރިތަކުގެ ސީލިން ފަންކާ. އެކަމަކު މި އަންނަ ބަދަލުތަކާ އެއްކޮށް ހުރިހާ ގޭގޭގަ ނުވަތަ ވަރަށް ގިނަ ގެތަކުގަ، ކޮޓަރިތަކުގަ އޭސީ ހަރުކުރެވިއްޖެ. އޮފީސްތަކުގަ މުވައްޒަފުން މަސައްކަތުގެ މާހައުލަކީ ވެސް އޭސީ ކުރެވިފަ ހުރި ފިނި މާހައުލަކަށް ބަދަލުވެއްޖެ. އެހެންނަމަވެސް އަޅުމެންގެ ސްކޫލްތަކުގަ ދަރިވަރުން ވަރަށް ގިނަ ވަގުތު ގާތްގަނޑަކަށް 5 ގަޑިއިރު ވަރު ސްކޫލްގަ ހޭދަ ކުރާއިރު، އެކުދިން މި އުގެނުމަށް މިތިބޭ މާހައުލަކީ ވެސް ވަރަށް ހިތްގައިމު، ހިތްފަސޭހަ، ފަހި މާހައުލަކަށް ވާން އެބަޖެހޭ. އެހެންވެ، އަޅުމެންގެ ދިރިއުޅުމަށް މިއައި ވައްޓަފާޅިތަކާ އެއްކޮށް މިކަންކަން ސްކޫލްގެ އުގެނުމުގެ މާހައުލަށް މި އެންމެ އެދެވޭ ގޮތެއްގަ އަދި ނައިސް މިއޮތީ ހާއްސަކޮށް ދަރިވަރުންނާ ހިސާބަށް. އެހެންވެ، މި ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދާ އެއްކޮށް، އަޅުމެންގެ މިނިސްޓަރުގެ ވަރަށް ހާއްސަ އެއް ޕްރޮޖެކްޓެއްގެ ގޮތުގަ މި އަޅުމެން މި ފެށި މަސައްކަތަކީ ކޫލް ސްކޫލް މި ކޮންސެޕްޓުގަ ގެ ތެރެއިން ސްކޫލްތައް އޭސީ ކުރުން. މި ކޮންސެޕްޓަކީ މި ވަރަށް ފުޅާ ކޮންސެޕްޓެއް އިނގޭތޯ. ކޫލް ސްކޫލޭ ބުނީމަ މީގެން މި ބުނެދެނީ ހަގީގަތުގަ އުފާވެރި، ހިތްހަމަޖެހޭ، ހިތްގައިމު ސްކޫލް މާހައުލެއް ދަރިވަރަށް ގެނެސްދިނުން. މީގެ ތެރޭގަ ހިމެނޭނެ ވަރަށް ގިނަ ކަންތައްތައް. އޭގެ ތެރޭގަ އަޅުމެންގެ ސްކޫލްގެ މާހައުލަކީ ކުދިންނަށް ރައްކާތެރި މާހައުލަކަސް ވާންޖެހޭ. ކުދިންނަށް ހިތްގައިމު، ބުލީ ކުރުމާ ވަރަށް ގިނަ ކަންތައްތަކުން ދުރުހެލިވެފަ، ސްކޫލް މާހައުލަކަށް ވާންޖެހޭ. މިކަމަށްޓަކަސް ގިނަ ކަންތައްތަކެއް ކުރެވޭ. އެކަމަ އޭގެ ތެރެއިން ވެސް ތި ފާހަގަ ކުރެއްވި އޭސީ ކުރުމުގެ ވާހަކައަށް އަޅުން ހަމަ ކޮންމެސް ވަރަކަށް އަލި އަޅުވާލާނަން. ސްކޫލެއް އިފެކްޓިވް ސްކޫލަށް ބަލާއިރު، އިފެކްޓިވް ސްކޫލެއްގަ މި ހުންނަން ޖެހޭ ހާއްސަ ބަހާތަކަށް ބަލާއިރު، އެއްކަމަކީ ބެލެނިވެރިންގެ ނުވަތަ ކޮމިއުނިޓީގެ ގުޅުން، އަދި ހާއްސަކޮށް ކޮމިއުނިޓީގެ އެންގޭޖްމަންޓް އެ ސްކޫލެއްގަ އޮންނަ މިންވަރު. އެހެންވެ އަޅުމެންގެ މި ޕްރޮޖެކްޓު ފެށިގެން މިހާ ހިސާބަށް ދިޔައިރު، މި ކޮމިއުނިޓީގެ ބައިވެރިވުމާ އެއްކޮށް، މިހާރު ގާތްގަނޑަކަށް 10 ވަރަކަށް ސްކޫލް މިވަނީ އެއްކޮށް އޭސީ ކުރެވިފަ. އަދި އޮންގޯއިން އޭސީ ހަރުކުރުމުގެ މަސައްކަތް މިހާރުވެސް ގާތްގަނޑަކަށް 15 ވަރަކަށް ސްކޫލްގަ ހިނގަމުން އެބަދޭ. ދެން މި ޕްރޮޖެކްޓް އިފްތިތާހު ކުރެވިގެން ދިޔައިރު އަޅުމެންގެ މިނިސްޓަރ ފާހަގަކުރައްވާފަ އޮންނާނެ، މި ޕްރޮޖެކްޓަކީ މި 2 އަހަރު ދުވަހަށް ރޭވިފައި ޕްރޮޖެކްޓެކޭ. އެހެންވީމަ، 2025 ވަނަ އަހަރުގެ ތެރޭގަވެސް އަޅުމެން ވަރަށް ގިނަ އަދަދެއްގެ ސްކޫލްތަކަށް މިނިސްޓްރީގެ ފަރާތުން ވެސް އޭސީ ފޯރުކޮށްދިނުމުގެ މަސައްކަތްތައް ކުރެވެމުންދާނެ. އެހެންވީމަ، މި ޚާއްޞަ 2 އަހަރު ދުވަހަށް ބަހާލައިގެން ކުރިއަށް މިދާ ޕްރޮޖެކްޓު ނިމިގެން ދާއިރު، ﷲގެ އިރާދަފުޅާއެކު ރާއްޖޭގެ ހުރިހާ ސްކޫލްތަކެއްގެ ހުރިހާ ކްލާސްރޫމްތަކެއް އޭސީ ކުރެވި ނިމިގެން ދާނެ. މިހާރުވެސް އަޅުމެންގެ ފުރަތަމަ އަހަރުގެ ތެރޭގަ ކޮމިއުނިޓީގެ އެއްބާރުލުމާ އެންގޭޖްމަންޓާ އަޅުމެންގެ މިނިސްޓްރީގެ ބައިވެރިވުމާ އެއްކޮށް މިހާތަނަށް ވެސް މި ހާސިލް ކުރެވިގެން މިދިޔައީ ހަމަ ވަރަށް ބޮޑު ކާމިޔާބީއެއް. އަދި ކުރިއަށް އޮތް އަހަރު އަޅުމެން ހަމަ ފޭސްތަކަށް ބަހާލައިގެން މިކަން ކުރެވިގެންދާނެ. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމަކީ، މުޅި ޕްރޮޖެކްޓުގެ ތެރެއިން އަޅުމެން އޭސީ ކުރުމުގެ ވާހަކަ ދައްކާއިރު، ހާއްސަ ގޮތެއްގަ ސަމާލުކަން ދޭ އިތުރު އެއްކަމެއް އެބައޮތް. އެއީ، އިޔާދަކުރަނިވި ހަކަތަ ސްކޫލްތަކުގެ ތެރޭގަ ބޭނުން ކުރެވިގެން ދިޔުން. ހާއްސަ ގޮތެއްގަ އަޅުމެން އޭސީ ހަރުކުރުމާ އެއްކޮށް، މި އަންނަ ކަރަންޓް ބިލްގެ ވޭރިއޭޝަންއާ މި ކަންތައްތަކަށް އަޅުމެން ޕްލޭންކޮށްފަ މިއޮތް ގޮތަކީ، ގާތްގަނޑަކަށް 30 ޕަސެންޓަކީ އިޔާދަކުރެވޭނެ ސޯލާ އެނާޖީ ބޭނުން ކުރެވޭނެ ގޮތަށް އަޅުމެން އެ އިންފްރާސްޓްރަކްޗާ ވެސް ގެންނަންޖެހޭ ބަދަލުތަކާ އެއްޗެހި ސްކޫލްތަކުގެ ތެރޭގަ ގެނެސްގެން ކުރިއަށް ދިޔުން. ނަތީޖާއަކަށް ވެގެން ދާނީ އަޅުމެންގެ ސްކޫލްތަކުގަ މި ގްރީން ސްކޫލް ކޮންސެޕްޓަށް ދާއިރު، ސްކޫލްތަކުގަ ބޭނުން ކުރެވޭ ވަރަށް ގިނަ ހަކަތަޔަކީ މީ ޖުމްލަ ގޮތެއްގަ ބުނާކަން ވެއްޖިޔާމު، އިޔާދަކުރަނިވި ހަކަތަޔަށް ވެސް ބަދަލުވެގެން ދާ ދިޔުން. މިހާރުވެސް ބައެއް ސްކޫލްތަކުގަ މި ސޯލާ ޕެނަލްތައް ހަރުކޮށްފަ އެބަހުރި. އެހެން ނަމަވެސް، ފާހަގަކުރެވޭ ކަމަކީ، މި ސޯލާ ޕެނަލްތަކުން ސްކޫލްތަކަށް ލިބޭ ފައިދާއެއް ނޯވޭ. އެކަމަކު މުސްތަޤްބަލުގަ އަޅުގަނޑުމެން މުޅި ޕްރޮޖެކްޓު ރޭވި ފަރުމާކުރެވިފަ މިއޮތީ ސްކޫލްތަކުގަ ހަރުކުރެވޭ އޭސީތަކުން، ސްކޫލްތަކުގަ މި ހަރުކުރެވޭ ސޯލާ ޕެނަލްތަކުން އަޅުގަނޑުމެންގެ ސްކޫލްތަކުގަ މި ބޭނުންކުރެވޭ އެނާޖީގެ ވަރަށް ބޮޑު ބައެއް އޭގެ ތެރެއިން ކަވަރ ކުރެވިގެން ދާނެ ކަހަލަ ގޮތަކަށް. އަޅުމެންގެ ޕްރޮގްރާމްގަ މިހާތަނަށް އައިރު ހަމަ ދަރިވަރުންނަށް މި ފޯރުކޮށްދެވޭ ތައުލީމްގެ ފެންވަރު ރަނގަޅު ކުރެވުނު މަސައްކަތްތަކާ މުދައްރިސުންގެ ދުޅަހެޔޮކަމަށް މި ކުރެވޭ މަސައްކަތްތަކުގެ ވާހަކަ ކޮންމެސް ވަރަކަށް ދައްކާލެވިއްޖެ. ދެން ސްކޫލެއްގެ ވާހަކަ ދައްކާ ކަމަށް ވަންޏާ ޕްރިންސިޕަލުންގެ ވާހަކައާ ނުލާ ފުރިހަމައެއް ނުވާނެ. ދެއްތޯ ސްކޫލެއްގެ ގޮތުގަ އެންމެ ފުރިހަމަ ގޮތުގަ ކުރިއަށް ގެންދިއުމުގަ ޕްރިންސިޕަލުންނަކީ ވެސް ހަމަ ވަރަށް މުހިއްމު ދައުރެއް، ވަރަށް މުހިއްމު ޒިންމާތަކަކާ ހަވާލުވެވަޑައިގެން ތިއްބަވާ ފަރާތްތަކެއް. އަޅުމެން މި ޕްރޮގްރާމް ފަށަމުން ތައުލީމީ ވުޒާރާގެ މި ކާމިޔާބީތަކުގެ އުސްތައް ގެނެސްދިންއިރު ވެސް ޕްރިންސިޕަލުންގެ މި ހުނަރާ ގާބިލިއްޔަތުކަން އިތުރުކުރުމަށްޓަކާ ޚާއްޞަ ޕްރޮގްރާމެއް މި ކުރިއަށް ގެންދާކަން ހަމަ ފާހަގަކުރެވިފަ ވޭ، ޕްރިންސިޕަލް މެންޓަރޝިޕް ޕްރޮގްރާމްގެ ނަމުގަ ދެއްތޯ. ކޮންމެސް ވަރަކަށް މި ޕްރޮގްރާމްގެ ތަފްސީލު ދެއްވަފާނަންތޯ؟ ކޮބާތޯ މި ޕްރޮގްރާމްގެ ސަބަބުން ޕްރިންސިޕަލުންނަށް މި ލިބޭނެ ފައިދާތަކަކީ؟ އަދި މި ހަގީގަތަކީ ސްކޫލެއްގެ އެ ހުންނަ މި ހިންގުންތެރިކަމާ އަދި ސްކޫލެއްގެ އެ ހުންނަ ކުރިއެރުމާ ސްކޫލު މީހުން ބަލައިގަތުމާ އިނގޭތޯ. އަދި އޭގެ އިތުރަށް ކުދިންނަށް މި ފޯރުކޮށްދެވޭ ތައުލީމާ މި ހުރިހާ ކަމެއް ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފަވާނެ އެ ސްކޫލެއް އެ ހިންގަމުން ހުންނަ ޕްރިންސިޕަލަކަށް އިނގޭތޯ. މި އަޅުމެންނަށް ދެއްތޯ ވަރަށް ބޮޑަށް ވަރަށް ގިނައިން އަޑު އިވޭނެ އެ ޕްރިންސިޕަލެއްގެ ހުންނަ ސީރިއަސްކަން އަބަދު ސްކޫލްތަކުން ފެނިގެން ދާނެ އިނގޭތޯ. އެހެންވީމަ އަޅުމެން ޚާއްޞަކޮށް މި ސަރުކާރު މި އައިސް އެޑިއުކޭޝަން މިނިސްޓްރީއާ، މި އެޑިއުކޭޝަން މިނިސްޓްރީއަށް މި އައި ބަދަލާ އެކީގަ، މިނިސްޓަރ އަސްލު ނިންމެވީ، މަޝްވަރާ ކުރެވުމަށް ފަހުގަ ނިންމެވީ، އަލަށް ސްކޫލެއްގެ ހަވާލުވާ ކޮންމެ ޕްރިންސިޕަލަކީ، އަދި އެ ޕްރިންސިޕަލަކީ އާ ބޭފުޅެއް ކަމުގައި ވިޔަސް، އަދި ކުރީގަ ސްކޫލެއް ހިންގަވާފަ ހުންނެވި ބޭފުޅެއް ކަމުގައި ވިޔަސް، އިތުރަށް ތަޖުރިބާ ލިބިފަ ހުރި ޕްރިންސިޕަލަކާ އެކު އެ ބޭފުޅަކު ދުވަސްކޮޅަކު ގުޅިގެން މަސައްކަތް ކުރައްވާ ގޮތަށް. އިނގޭތޯ؟ ހަގީގަތަކީ އަޅުމެންގެ ތެރޭގަ މި ކިޔަވާ ވިދާޅުވެގެން ތިއްބަވާ ބޭބޭފުޅުން ސްކޫލްތަކާ ހަވާލުވެ ލެއްވިޔަސް، އެ ބޭފުޅުންނަކީ އިތުރު ތަޖުރިބާތަކަށް އަބަދުވެސް ބޭނުން ވާނެ ބައެއް. އިނގޭތޯ؟ އެހެންވީމަ މިގޮތަށް މިކަން ނިންމެވުމާ އެކު އަޅުމެން މި ހަމަ ވަގުތުން އެ މަސައްކަތް ފަށާފަ، މިހާރު އަލަށް ސްކޫލަކާ ޖޮއިން ކުރައްވާ ކޮންމެ ޕްރިންސިޕަލަކީ ތަޖުރިބާކާރު ޕްރިންސިޕަލަކާ އެކު އެކީގަ އަބަދުވެސް އެ ބޭފުޅާއެކު މަޝްވަރާ ކޮށްގެން އެ ސްކޫލް ދުވަސްކޮޅެއް ވަންދެކަށް ހިންގާ ބޭފުޅަކަށް އަޅުމެން މި ހެދީ. ނަތީޖާއަކަށް ވެގެން މި ދަނީ، އަދި އަޅުގަނޑުމެންނަށް މިހާރު ނަތީޖާ މި ފެންނަނީ ވެސް، އަލަށް މި ހަވާލުވާ ބޭފުޅުންނަށް ސްކޫލްތަކުގެ ތެރޭގަ ދިމާވާ ގޮންޖެހުންތައް ހައްލުކުރުމުގަ ވަރަށް ގިނަގުނަ ފިލާވަޅުތަކާ އިރުޝާދުތައް ލިބި، އަދި އޭގެ އަލީގަ އެބޭފުޅުން ކުރައްވާ މަސައްކަތްޕުޅުތަކުން ވަރަށް ކާމިޔާބު ކަމާއެކު ސްކޫލްތައް ހިންގާކަން، އިނގޭތޯ، ހިންގަމުން ދާކަން. ހަގީގަތަކީ މި ޒަމާނަކީ މީ ވަރަށް ތަފާތު ޒަމާނެއް އިނގޭތޯ. އަބަދުވެސް ޢިލްމަށް ބޮޑެތި ބަދަލުތައް، ވިސްނުމަށް ބޮޑެތި ބަދަލުތައް، ތަންތަން ހިންގުމަށް ބޮޑެތި ބަދަލުތައް، އަބަދުވެސް އިތުރު ކުރިއެރުންތަކާއެކު ބޮޑެތި ބަދަލުތަކެއް އަންނަ ޒަމާން އިނގޭތޯ. އެހެންވީމަ މި އަޅުގަނޑުމެން ހަމަ މި ބަދަލުތަކާ އެކީގަ އަޅުގަނޑުމެން މި ދަނީ، އަޅުގަނޑުމެންގެ ޕްރިންސިޕަލުންގެ މަސައްކަތް ވަރަށް ގާތުން ބަލަމުން، އަދި އެބޭފުޅުންނަށް ބޭނުންފުޅުވާ އިރުޝާދު މިދެންނެވި އުސޫލުން ދެމުން ދާއިރުވެސް، މިނިސްޓްރީ ތެރެއިން ވެސް މިފަދަ އުސޫލުތަކަށް އެބޭފުޅުންނަށް އިރުޝާދު ދެމުން. އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ މި ޓީމުގަ މިހާރު މި މަސައްކަތް ކުރައްވާ ހުރި، އިސްކޮށް މަސައްކަތް ކުރައްވާ ހުރިހާ ސިޔާސީ ފަރާތްތަކަކީ ސްކޫލްތައް ހިންގުމުގަ ދިގު މުއްދަތަކަށް މަސައްކަތް ކޮށްފަ ތިއްބެވި ބޭފުޅުން. އެހެންވީމަ ޕްރިންސިޕަލުންނަށް ދޭންޖެހޭ އިރުޝާދު މިދެންނެވި ގޮތަށް ދެމުންދާއިރު، އަދި މިނިސްޓްރީ ތެރެއިން ވެސް ވަރަށް ފަސޭހަކަމާއެކު އަޅުގަނޑުމެންނަށް މި ދެވެމުންދޭ. އޭގެ ނަތީޖާއަކީ މިނިސްޓްރީއާ ޕްރިންސިޕަލުންނާ މިއޮންނަ ގުޅުން، އަދި މިނިސްޓްރީން ޕްރިންސިޕަލުންނަށް އެ ދެވޭ އިރުޝާދު، އަދި ޕްރިންސިޕަލުންގެ ފަރާތުން އެ ބޭނުންވާ އިރުޝާދު އެ ބޭފުޅުންނަށް ލިބިގެންދާ ދިޔުމަކީ، މިހާރު އަޅުގަނޑުމެން މި ދެކޭ ގޮތުގަ ތައުލީމީ ނިޒާމަށް އިތުރު ހަރުދަނާކަމެއް އައިސް، އަދި އިތުރު އާރޯކަމެއް އައިސް، އަދި މީގެ ސަބަބުން ރާއްޖޭގަ މި ތައުލީމީ ނިޒާމަށް މީހުން އިތުރަށް ޝައުގުވެރިކަން އުފެދި، ތައުލީމީ ނިޒާމަށް ވަދެ، އަދި ކާމިޔާބުކަމާއެކު މި ޕްރިންސިޕަލްކަން ކުރުމަށްޓަކާ އިތުރު ހިތްވަރަކަށް އިތުރު ފުރުސަތުތައް ލިބިގެންދާނެ ކަމެއް ކަމުގަ. އަދި މީގެ އިތުރަށް ވެސް އަޅުގަނޑުމެން ވަރަށް ގިނަގުނަ ކަންތައްތަކެއް ޕްރިންސިޕަލުން އެބަ ކުރަން އިނގޭތޯ. މިހާރު ރާއްޖޭގެ ހަތަރު އަތޮޅު ފިޔަވާ ހުރިހާ އަތޮޅެއްގަ މަސައްކަތް ކުރައްވާ ޕްރިންސިޕަލުންނަށް ވާނީ ލީޑަޝިޕް ޕްރޮގްރާމް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުގެ ފަންނީ އެހީއާއެކު ރާއްޖެއިން ބޭރުން މީހުން ގެނެސްގެން އަދި ރާއްޖެއިން އެތެރެއިން ވެސް އެކަމަށް ޚާއްޞަ ބޭފުޅުން ގެނެސްގެން ހަތަރު އަތޮޅު ފިޔަވާ ހުރިހާ އަތޮޅެއްގެ ޕްރިންސިޕަލުންނަށް މިދެންނެވި ލީޑަޝިޕް ޕްރޮގްރާމް ހިންގާފަ އިނގޭތޯ. ބާކީ ދެން ހަތަރު އަތޮޅަށް އިރާދަކުރެއްވިޔާ ކައިރި މުސްތަޤްބަލެއްގަ އަޅުގަނޑުމެން އެ ޕްރޮގްރާމް ގެންދާނަން. ހަމައެއާއެކީގަ ސްކޫލްތަކުގަ މަސައްކަތް ކުރައްވާ ލީޑިން ޓީޗަރުންނަށް ވެސް އަޅުގަނޑުމެން މިވަނީ އެބޭފުޅުންގެ ސުޕަވިޝަން ގެންދާނެ އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ އެބޭފުޅުން އެ ޕްރޮގްރާމް ގެންދާނެ ގޮތުގެ އިތުރު ޕްލޭންތައް އެކުލަވާލާފަ، ލީޑިން ޓީޗަރުންނަށް ވެސް މިފަދަ ޓްރޭނިން ޕްރޮގްރާމްތަކެއް ފަށާފަ. މިއަދާ ހަމަޔަށް މި ސަރުކާރު އައިސް ގާތްގަނޑަކަށް އެއް އަހަރު 700 ވުރެ ގިނަ ލީޑިން ޓީޗަރުންނަށް ވަނީ މި ޕްރޮގްރާމް އަޅުގަނޑުމެން ގެންގޮސްފަ. ކުރިއަށް އަހަރުގެ މެދަށް ހާތަނަށް ދާއިރު އިރާދަކުރެއްވިޔާ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުގެ ފަންނީ ބޭފުޅުންގެ ލަފަޔާއެކު އަދި ފަންނީ އެހީތެރިކަމާއެކު ބޭރުން އަޅުގަނޑުމެން މީހުން ގެނެސްގެން އަދި ރާއްޖޭން ވެސް މިކަމުގަ ތިއްބެވި ތަޖުރިބާކާރު ބޭފުޅުން ބޭނުން ކުރައްވައިގެން ހުރިހާ ލީޑިން ޓީޗަރުންނަށް އިނގޭތޯ އަޅުގަނޑުމެން މިއަންނަ އަހަރުގެ މެދެއްހާ ތަނަށް ދާއިރުގަ ހުރިހާ ލީޑިން ޓީޗަރުންނަށް މިދެންނެވި ޓްރޭނިން ޕްރޮގްރާމްތައް ގެންގޮސް އެބޭފުޅުން ވެސް ފެންވަރު ރަނގަޅު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތްތަކެއް ކުރަމުން ދާނަން. ހަމައެއާއެކު އެކީގަ މި އަންނަ އަހަރު ނިމެންވާއިރަށް ސްކޫލްތަކުގެ މަސައްކަތް ކުރައްވާ މެނޭޖްމަންޓުގަ ހިމެނިވަޑައިގަންނަވާ ހުރިހާ ބޭފުޅުންނަށް ޑެޕިއުޓީ ޕްރިންސިޕަލުން ވެސް ހިމެނޭ ގޮތަށް އެކިއެކި ޕްރޮގްރާމްތަކުގެ ތެރޭގަ އެބޭފުޅުންނަށް އިތުރު ޓްރޭނިންތައް ދިނުމަށްޓަކާ ވަނީ ނިންމާފަ. އެކަންތައް ތަންފީޒު އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ކުރާނަން މި ފެށޭ 2025 އަހަރު ނިމިގެން ދާއިރު. ތައުލީމީ ދާއިރާ މި ކުރެވޭ މަސައްކަތްތަކާ ގުޅޭ އިތުރު ސުވާލުތަކެއް ވެސް އަދިވެސް އެބަހުރި. ނަމަވެސް ކުރިއަށް ހުރި ބައިތަކާއެކީ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު އަނެއްކާވެސް ބައްދަލުކޮށްލާނަން. 52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. އެދުވަސް މިއޮއް އައީ. ލިބެ، ލިބެ. ފޯނުގަ ވި މުޅި ހަޔާތާ ނެޓުން ގުޅިލަނީތަ ކޮން މީސްއަކީ؟ މޭޒުގަ އެ ފެށި ގޭމުގަ ކުޅުނު ސްޕީޑުގަ އެ ޕަބްޖީ ގަނޑާ. ސްނެޕް ކުރޭ އެ ސަކަ މީމްތަކާ އެ ފުރި ފީޑުގަ އެ ޓިކްޓޮކު ފުރާ އެ ފިޓު ޗެކުތަކާ ވެ އޯޖީ ފަށާ އެ ސަޅި ޓްރެންޑަކާ އެކީ ވަޖިދުވާ. މިއޮތީ އެ ދުވަސް އައިސްފަ. ފުރުސަތު ލިބުނީ ޓެކްނޮލޮޖީ ލިބި ކުރިއެރުމާ އެކު ހަރުފަތުގަ ތިބެ ހުސް ވަގުތާ ވަގުތުން އުފަލާ ލިބި ހުވަފެންތައް ކުލަވެއްޖެ ލިބިފަ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ހަލޯ؟ ދިވެހިރާއްޖޭގެ ޓެލެކޮމް ދާއިރާއަށް ބޮޑު އިންގިލާބެއް ގެނުވައިދިނީ 2005 ވަނަ އަހަރު. އޭރުގެ ކުރިއެރުމުން މިއަދުގެ ދިރިއުޅުން ފުރިހަމަކޮށްދިން. އެންމެންގެ ހިޔާލުތައް އަޑުއަހާ، ބޭނުންތަކަށް އިޖާބަދިން. ދިމާވާ ދަތިތަކަށް އެތަކެއް ހައްލެއް ހޯދައިދިން. މިއަދު އުރީދޫއިން އަނެއްކާވެސް ވަރަށް ފަހުރުވެރި ކަމާއެކު މި ފޯރުކޮށްދޭން ފެށީ މުޅި ރާއްޖެއަށް 5G. މިހާރު ރާއްޖޭގެ 60% މީހުންނަށް 5Gގެ ހިދުމަތް ލިބިގެންދާނެ. މުޅިން އާ ސްޕީޑެއް ތަޖުރިބާކޮށްލުމަށް 5G ޖައްސާލާ. އޭރުވެސް، މިހާރުވެސް، އަދި މާދަމާވެސް އުރީދޫއާއެކު އެންމެ ކުރީގަ. ހަދިޔާ، ހަދިޔާ، ހަދިޔާ! ރާސްޓަސް ކޮށްގެން ސަޕްރައިޒަކަށް ހުސްވެސް ހަދިޔާ! އެޕަލް ޓީވީއާ އައިފޯނުން ފެށިގެން ސެމްސަން ގެލެކްސީ ބަޑްސް އަދި ވޮޗް ވެސް. ނުވިތާކަށް އެއާ ފްރަޔަރ، ޓީޝާޓް، ބެޓް، ބޯޅަ. ހަމަ ސަޕްރައިޒް ވާވަރަށް އެކި ވައްތަރުގެ ހަދިޔާ. ކޮންމެ ފިހާރައަކުން ރާސްޓަސް ކުރިޔަސް ޕްރޮމޯޝަންގަ ބައިވެރިވެވޭނެ. ރާސްޓަސް ސަޕްރައިޒް ކުރިއަށް ދާނީ 31 ޑިސެމްބަރުގެ ނިޔަލަށް. އާދެ، ކާމިޔާބުގެ 52 ހަފްތާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމް އަޅުމެން މައިގަނޑު ގޮތެއްގަ މި އަމާޒުކޮށްލަނީ ތައުލީމީ ވުޒާރާއިން ކޮށްފަވާ މުހިއްމު މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތު ތިބޭފުޅުންނާ ހިސާބަށް ހިއްސާކޮށްލުމަށްޓަކާ. އަޅުމެންގެ މި ޕްރޮގްރާމަށް ކަނޑައެޅިފައިވާ ވަގުތުވެސް ހަމަވަމުން ދާތީ ނިންމާލުމުގެ ކުރިން އެހެންނަމަވެސް ހަމަ އަޅުމެން މިހާތަނަށް އައިރުވެސް ވަރަށް ގިނަ ޕްރޮގްރާމްތަކެއް، ވަރަށް ގިނަ މަސައްކަތްތަކެއްގެ ވާހަކަ ތައުލީމީ ދާއިރާއިން ދެކެވިއްޖެ. މިއާއެކީގަ އަޅުމެންނަށް ހަމަ މި މަހުގެ ތެރޭގަ މި ފެށިގެންދިޔަ ވަރަށް ޚާއްޞަ މަސައްކަތެއް މި މުދައްރިސުން ތަމްރީން ކުރުމުގެ ގައުމީ ޕްރޮގްރާމް އިފްތިތާޙު ކޮށްފަ މިވަނީ މި މަހުގެ ތެރޭގަ. ކޮންމެވެސް ވަރަކަށް އަޅުމެންނަށް މި ޕްރޮގްރާމްގެ ތަފްސީލް ދެއްވާނެތޯ، މި ތަރުހީބު ކިހިނެއްތޯ ފާހަގަކުރެވެނީ، އަދި މި ޕްރޮގްރާމް ފަރުމާ ކުރެވިފައި ގޮތުން ކިހާވަރެއްގެ ކުރިއެރުންތަކެއް ކުރިއަށް އޮތްތާގަ ޓީޗަރުންގެ މި ފެންވަރަށާ ކަންކަމަށް އަތުވެގެންދާނެތޯ؟ އާދެ، ރާއްޖޭގެ ތައުލީމީ ނިޒާމަށް ބަލާއިރު، އަޅުމެންނަށް ފާހަގަ ކުރެވޭނެ މުދައްރިސުންގެ ގާތްގަނޑަކަށް 10,000 މުދައްރިސުން މަސައްކަތް ކުރަމުންދާއިރު، 2,000 މުދައްރިސުންނަކީ ބިދޭސީ މުދައްރިސުން. ގާތްގަނޑަކަށް މުޅި މުދައްރިސުންގެ އާބާދީގެ 20އަކަށް އިންސައްތައަކީ ބިދޭސީންނަށް އަޅުގަނޑު ބަރޯސާވަމުން އައިސް މިވަނީ. އޭގެ އިތުރަށްވެސް ރާއްޖޭގަ ދިވެހި އިސްލާމް މާއްދާތައް ކިޔަވައިދެއްވުމަށް ގެންދަވާ ޓީޗަރުން ރިޓަޔަރމަންޓަށް، އާލީ ރިޓަޔަރމަންޓް އެބަ ވަޑައިގަންނަވާ. މި ކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކާ ގުޅިގެން ތައުލީމީ ނިޒާމުގަ ހަރަކާތްތެރިވާ ޓީޗަރުންގެ ޝޯޓޭޖް އަޅުގަނޑުމެންނަށް މި ދަތިކަން ވަރަށް ބޮޑަށް މިވަނީ ތަހައްމަލު ކުރަން ޖެހިފަ. މިއީ ހަގީގަތުގަ ތައުލީމީ ނިޒާމަށް އިންގިލާބީ ބަދަލެއް ގެންނައިރު، އަދި ތައުލީމީ ނިޒާމުގެ ފެންވަރު މަތިކުރާއިރު އަޅުގަނޑުމެން ވަރަށް ބޮޑު ހާއްސަ އިސްކަމެއް ދޭންޖެހިފައި ގައުމީ މައްސަލައެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ އެއްކަމެއް. އޭގެ ނަތީޖާ އެއާ ގުޅިގެން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މެނިފެސްޓޯގަ ފާހަގަކޮށްފަ އޮންނާނެ މުދައްރިސުން ތަމްރީނު ކުރުމުގެ ގައުމީ ޕްރޮގްރާމެއް ފެށުން. މި ގައުމީ ޕްރޮގްރާމް ފަރުމާކުރެވިގެން ދިޔައިރު އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ސަމާލުކަން ދިން އެއްކަމަކީ، އަޅުގަނޑުމެން މި އުފައްދާ މުދައްރިސުންނަކީ ވަރަށް ފެންވަރު ރަނގަޅު މުދައްރިސުންނަށް ހެދުން. އަދި މުދައްރިސުން ތަމްރީނު ކުރުމުގަ ވޭތުވެ މިދިޔަ އަހަރުތަކުގެ ތެރޭގަ މިވަނީ ވަރަށް ބޮޑު އިހުމާލެއް ވެފަ. މިދިޔަ އަހަރުތަކުގެ ތެރޭގަ މުދައްރިސުން އެކަށީގެންވާ ވަރަކަށް އުފެއްދިފައެއް ނުއެއް ނެތް. އެހެންވީމަ، މިވަގުތު މުޅި ތައުލީމީ ނިޒާމުގަ މުދައްރިސުންގެ އަދަދު މަދުވުމުގެ މިއޮތް ހައްސާސް ހާލަތަށް ވަރަށް އަވަސް ހައްލުތަކެއް ބޭނުންވާތީ އަޅުގަނޑުމެން މިވަނީ މިހާރުވެސް މިފަހަރު ގްރޭޑް 11 ފެށިގެން ދިޔައިރު ހާއްސަ ޕްރޮގްރާމެއް ފަށާފަ. މި ޕްރޮގްރާމް ރޭވިފަ މިއޮތް ގޮތުން މި ދަރިވަރުން ޓީޗިންނަށް މިހާރު މި ބައިވެރިވެފަ ތިބި ދަރިވަރުންނަކީ އޭލެވެލް ވެސް ފުރިހަމަ ކުރާނެ ދަރިވަރުން. އެހެންވީމަ، އޭލެވެލް ފުރިހަމަ ކުރާނެ ޑުއަލް ޕްރޮގްރާމެއްގަ އެކުދިން ބައިވެރިވެގެން މި ތިބެނީ. މި ޕްރޮގްރާމްގެ ތެރެއަށް ނިކުންނަ ކުދިންނަކީ އަދި މުދައްރިސުންނަކީ މުސްތަގުބަލުގަ ކޮލިޓީ ރަނގަޅު މުދައްރިސުންގެ ގޮތުގަ ނެރެވޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑުމެންނަށް އެބައޮތް. ތަރުހީބަށް ބަލާއިރު، އަޅުމެން އެންމެ ފުރަތަމަ މި ހުޅުވާލި ހުޅުވާލުމުގެ ތެރޭގަ 135 ދަރިވަރުންނަށްވުރެ ގިނަ ދަރިވަރުން، އެއީ އޭލެވެލްއަށް ވަދެފަ ތިބި އޭލެވެލްގަ ކިޔަވާ ދަރިވަރުންގެ ތެރެއިން މިވަރުގެ އަދަދެއް އަޅުގަނޑުމެންނަށް ލިބުމަކީ މިއީ ހަމަ ވަރަށް ބޮޑު ކާމިޔާބީއެއް. ދެން އަދި މީގެ އިތުރަށްވެސް އަޅުގަނޑުމެން އެހެން މުދައްރިސުން ތަމްރީނު ކުރާ މަރުކަޒުތަކުގެ ކޯސްތަކަށް މި ވަތް ދަރިވަރުންނާ މި ހުރިހާ ކަންތައްތަކަށް ބަލާއިރު، ފާހަގަ މި ވަނީ މި ދާއިރާއަށް ޝައުގުވެރިވާ ދަރިވަރުންގެ އަދަދު މުސްތަގްބަލުގަ އަޅުގަނޑުމެންނަށް އިތުރުކުރެވި، އަދި ކުރިއަށް އޮތް އަހަރުތަކުގެ ތެރޭގަ މި ގައުމީ ޕްރޮގްރާމުގަ ބައިވެރިވާނެ ދަރިވަރުން ވަރަށް ބޮޑަށް އިތުރުވެގެންދާނެ. ދެން މި ދަރިވަރުންނަށް އަޅުގަނޑުމެން ޚާއްޞަ އިނާޔަތްތައްވެސް އެބަހުރި. އޭގެ ތެރޭގަ މި ޕްރޮގްރާމްގަ ބައިވެރިވާ ހަމަ ހުރިހާ ދަރިވަރުންނަށް އެކުދިންގެ ދުވަހީ ކަންތަކާ ބައެއްކަހަލަ ހަރަދުތަކާ ކޮށްލުމަށްޓަކާ ރަމްޒީ ގޮތެއްގަ އަޅުގަނޑުމެން ސްޓައިޕެންޑެއް ވެސް 1500 ރުފިޔާގެ އެބަ ދެވޭ. މީ ހަމަ އެކުދިންގެ މި ޓީޗިން ޕްރޮގްރާމް ނިމެންދެން އަޅުގަނޑުމެން ދެމުން ގެންދާނެ ފައިސާގެ އެލަވަންސެއް. އަދި މިއާ އެއްކޮށްވެސް މި ޕްރޮގްރާމްގަ ބައިވެރިވާ ދަރިވަރުންނަށް ތަފާތު އެކި ފުރުސަތުތައް އަޅުގަނޑުމެން މިވަނީ ފަހިކޮށްދޭން ރާވާފަ. އެހެންވީމަ، އިރާދަކުރެއްވިޔާ މުސްތަގްބަލްގަ މި ޕްރޮގްރާމަކީ ހަމަ ކާމިޔާބު ޕްރޮގްރާމެއްގެ ގޮތުގަ އަދި އަޅުގަނޑުމެންގެ ތައުލީމީ ދާއިރާ ބޭނުންވާ ގިނަ އަދަދެއްގެ ފެންވަރު ރަނގަޅު މުދައްރިސުން ތަމްރީނު ކުރެވިގެންދާނެ ޕްރޮގްރާމަކަށް ވެގެންދާނެ. އާދެ، ކޮބާތޯ ޖުމްލަ ގޮތެއްގަ ނިންމާލުމުގެ ގޮތުން ހަމަ ދެބޭފުޅުން ވެސް ވަރަށް ކުރުކޮށް އެއްޗެއް ވިދާޅުވުމަށް ފުރުސަތު ދެއްވާނެ. ތައުލީމީ ދާއިރާއިން މި 52 ހަފްތާގެ ތެރޭގަ ކުރައްވާފައިވާ މުހިންމު މަސައްކަތްތަކާ އަދި މި އަހަރު ދެން ނިމުމަކަށް މިއަދު އަންނަ އަހަރަށް މި ކުރެވޭ އުއްމީދުތަކާ ގުޅިގެން ހަމަ ޖުމްލަ ގޮތެއްގަ ރައްޔިތުންނަށް ކޮބާތޯ ވުޒާރާގެ ފަރާތުން ދެއްވަން ބޭނުންފުޅު މެސެޖަކީ؟ މި އަދި މި އަޅުގަނޑު އިނގޭތޯ މި ހަމަ ރައްޔިތުންނަށް އަޅުގަނޑު ދޭން ބޭނުންވާ މި އުއްމީދަކީ އިނގޭތޯ މި އިރާދަކުރެއްވީތީވެ އަޅުމެން ހަމަ ގުޅިގެން މި ކުރާ މަސައްކަތުގަ ދިވެހިރާއްޖޭގެ މި ކިޔަވާ ކުދިންނަށް ދެވޭ ތައުލީމް އިތުރަށް ހަރުދަނާކޮށް ވަރުގަދަކޮށް، އަދި އެކުދިންނަކީ ރަނގަޅު ތަރުބިޔަތެއް ލިބިފައިވާ ކުދިން ބަޔަކަށް ހެދުމަށްޓަކާ އަޅުމެން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ގިނަގުނަ މަސައްކަތްތަކެއް ކުރާނަމޭ، މީގެ ނަތީޖާވެސް އިރާދަކުރެއްވިޔާ ފެނިގެންދާނެ. އަދި އިސްކޫލްތަކުގެ މި ކިޔަވާދެއްވާ މުދައްރިސުން އަޅުގަނޑު ދޭން ބޭނުންވާ ޔަގީންކަމަކީ، ތިބޭފުޅުންނަކީ މުޖްތަމަޢުގަ ޤަދަރުވެރި، އިޙްތިރާމް ލިބިގެންވާ ބަޔަކަށް ހެދުމަށްޓަކާ އެޑިއުކޭޝަން މިނިސްޓްރީން ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކުރައްވާނެ. އަދި ތިބޭފުޅުން ތި އުފުއްލަވަމުން ގެންދަވާ ބުރަޔަށް އިރާދަކުރެއްވިޔާ ލުއިތަކެއް ހޯއްދިނުމަށްޓަކާ މިނިސްޓަރ އޮފް އެޑިއުކޭޝަނު އިސް ނަންގަވައިގެން އަދި މިނިސްޓްރީގެ ޓީމް ގުޅިގެން ކުރާ މަސައްކަތުން އިރާދަކުރެއްވިޔާ ތިބޭފުޅުންނަށް އެފަދަ ލުއިތަކެއް ލިބިގެންދާކަން ތިބޭފުޅުންނަށް ފެނިގެންދާނެ. އަދި އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ދިވެހިރާއްޖޭގެ ހަމަ މުޅި ރައްޔިތުންނަށް، އިރާދަކުރެއްވީތީވެ އަޅުމެން މި ކުރިއަށް މިއޮތް އަހަރު ތެރޭގަ ގުޅިގެން ކުރާ މަސައްކަތުގަ، މި ތައުލީމީ ނިޒާމަށާ އަދި މި ތަރުބަވީ ގޮތުން ކުދިންނަށް، މި އަޅުމެން ދޭން މި ބޭނުންވާ އިރުޝާދާ މި ތައުލީމީ ނިޒާމުގެ ތެރެއިން ދޭން ބޭނުންވާ ތަރުބިޔަތާ މި ހުރިހާ ކަންތަކެއް ގުޅި ލާމެހިގެން އަޅުމެން އިރާދަކުރެއްވިޔާ ރަނގަޅު ޖީލެއް، ތަރުބިޔަތު ލިބިފައިވާ ޖީލެއް ބިނާ ކުރުމަށްޓަކާ ކުރާ މަސައްކަތުގެ ނަތީޖާ އިރާދަކުރެއްވިޔާ ﷲގެ ރަޙްމަތްފުޅުން މުޅި މުޖްތަމަޢަށް ފެނިގެންދާނެ ކަމަށް އަޅުމެން އުއްމީދު ކުރާ ވާހަކަ. އަދި މިކަމުގަ ތި އިއްޒަތްތެރި ލޮބުވެތި ބެލެނިވެރިންނާ އަދި އެންމެހާ މުދައްރިސުން ބައިވެރިވުމަކީ އަޅުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. އަދި ނިންމާލަމުން އަޅުން ދަންނަވާލަން ބޭނުންވަނީ ދިވެހި އެންމެހާ ލޮބުވެތި ބެލެނިވެރިންނަށް ދިވެހިރާއްޖެ ކިޔަވަދެއްވާ ޓީޗަރުންނަކީ ބުރަ މަސައްކަތްތަކެއް ކުރައްވާ ބޭފުޅުންކޮޅެކޭ. އެ ބޭފުޅުންނަށް ތިބޭފުޅުން ވީހާވެސް ބޮޑަށް ޤަދަރާ އިޙްތިރާމް ކުރާށޭ. މުޖްތަމަޢުގެ ކުރިއެރުމަކީ ޢިލްމާ ގުޅިފައިވާ އެއްޗެކޭ. މިކަންތައް ދެމެހެއްޓުމަށްޓަކާ ތިބޭފުޅުންނަށް ތަކުރާރުކޮށް އަޅުން އިލްތިމާސް ކުރަން. ޑޮކްޓަރ. އަދި ޖުމްލަ ގޮތެއްގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ވޭތުވެގެން މިދިޔަ 52 ހަފްތާއަކީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވި، އޭގެ ކާމިޔާބު މަސައްކަތްތަކެއް އަޅުގަނޑުމެންނަށް ކުރެވިގެން ދިޔަ 52 ހަފްތާ. ޖުމްލަ ގޮތެއްގަ މި ކުރެވުނު މަސައްކަތްތަކުގެ ނަތީޖާ ވަރަށް ފޮނިކޮށް އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ ﷲގެ ރަޙްމަތާއެކު. އަދި މި މަސައްކަތް އަޅުގަނޑުމެން ކުރަމުން މިގެންދަނީ، ސްކޫލްތަކުގެ ޕްރިންސިޕަލުންނާ، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ޓީމާ، މުދައްރިސުންނާ، މުޅި ތައުލީމީ ނިޒާމުގެ މިހެނެ ހުރިހާ މުއައްސަސާތައް ގުޅިގެން އެއް ޓީމެއްގެ ގޮތުގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަދިވެސް އެއްފަހަރު ދެބޭފުޅުން އަޅުގަނޑުގެ ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ހުސްކޮށްދެއްވާތީ ހިއްސާކޮށްލެއްވި މުހިއްމު މައުލޫމާތުކޮޅަށްޓަކާ. އަދި އަޅުގަނޑުގެ ޓީމުގެ ފަރާތުން ވެސް އެދެނީ ހަމަ ތައުލީމީ ވުޒާރާގެ މަސައްކަތްތަކަށް އިތުރު ކާމިޔާބީ ލިބިގެން ދިޔުން އިނގޭތޯ. އަދި މިހާ ހިސާބުން މި ޕްރޮގްރާމް ނިމުމަކަށް މިއައީ. އުއްމީދު ކުރަން ފާއިތުވި 52 ހަފްތާގެ ސަރުކާރުގެ ކާމިޔާބީތަކުގެ ތެރެއިން ތައުލީމީ ވުޒާރާއިން ހާސިލްކޮށްފައިވާ މުހިއްމު ކާމިޔާބީތަކާ ގުޅޭ ބޭނުންތެރި މުހިއްމު ޝައުގުވެރި މައުލޫމާތުތަކެއް އަޅުގަނޑުމެންނަށް ގެނެސްދެވުނު ކަމަށް. އެންމެ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.